ฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาต้านตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ่ะ ไหว้พระ กราบพระพร้อมกั๋นเป๋นตี้เรียบร้อยแล้ว ลำดับต่อไปก็จะได้อุจจาสนทนาธรรม ต๋ามลำดับต๋ามลำดาไปเนาะ ศรัทธาญาติโยมต้านสาธุชนคนดีตังหลาย ปบปะกั๋นวันนี้วันตี้ 8 เดือนเมษา ศักราชพระพุทธาได้ 2567 พระภาษา เป๋นวันตี้มูลศรัทธา มหามูลศรัทธา สมณศรัทธา ครูบาอาจ๋ารย์ ครอบครัวคลื่นสีขาวจะได้มาปบปะกั๋นประจ๋ำปี๋ 2567 กิจกรรมอื่นๆ บางครั้งบางที โอ้ อี่แม่บ่ว่าง บ่สะดวก บ่ได้ไปเน่อ บ่เป๋นหยัง แต่ว่ากิจกรรมนี้เป๋นกิจกรรมสำคัญของครอบครัวคลื่นสีขาว บ่ใจ้ของใผคนใดคนนึ่ง เฮาทุกคนทุกท่านเป๋นเจ้าของงานนี้ เป๋นเจ้าของประเพณีอันดีงามนี้ บ่ใจ้ของครูบาอาจ๋ารย์พระครูอภิวัฒน์ บ่ใจ้ของหลวงปู่ดอย บ่ใจ้ของอาตมาภาพ บ่ใจ้ของอาจ๋ารย์พระมหานพดล คนใดคนนึ่งเพียงคนเดียว บ่ใจ้ของศรัทธาญาติโยมคนใดคนนึ่งเพียงคนเดียว แต่เป๋นของหมู่เฮาทุกคน ครอบครัวคลื่นสีขาว กิจกรรมในวันนี้จะดูดีจะงดงามอย่างใดนั้น อยู่ตี้ศรัทธานาบุญท่านสาธุชนตังหลายทั้งหมด เริ่มต้นจากกิจกรรมนี้เมื่อจัดตี้จัดขึ้นเมื่อหลายสิบปี๋ก่อน สืบทอดสืบต่อกั๋นมาจ๋นฮอดวันนี้ เวลานี้กิจกรรมสำคัญนี้ก็บ่ได้ถูกทอดทิ้ง ถูกละทิ้ง แม้กระทั่งช่วงตี้ เฮามีโรคระบาดกั๋นนะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ ก็ยังจัดกิจกรรมนี้หื้อศรัทธาญาติโยมอยู่ เถิงแม้ว่าจะบ่ได้จัดกิจกรรมตี้อันตี้เป๋น เถิงจะบ่ได้จัดกิจกรรมใหญ่โต แต่ก็จัดทุกครั้งทุกครา ทุกปี๋นะ เล็กบ้างใหญ่บ้างนะ ตี้เปิ้นห้ามประชุมชุมนุม ก็เฮาก็บ่ประกาศหื้อไปชุมนุมนัก สลับกั๋นเอาเน่อปี้น้อง พ่องก็ขึ้นดอย พ่องก็ลงดอยเอาเน่อ ใผใส่สำรับ ใผใส่ปัจจัยแล้วก็กลับได้นะ บ่มีหยังแล้ว บ่บึดครูบาอาจ๋ารย์ปั๋นปอนศรัทธาไปฟังตางบ้านก็ได้นะ บางปี๋เฮาทำกั๋นอย่างนั้น ปี๋นี้ก็เป๋นปี๋ตี้อีกปี๋นึ่งตี้เฮาประกาศประชาสัมพันธ์อย่างมั่นใจ๋ ว่าเฮาจะจัดงานใหญ่ หื้อปี้น้องขึ้นสีขาวได้มาปบปะกั๋นอยู่ทั่วทุกสารทิศ วันนี้มากิ๋นหอมตอมม่วน ได้มารดน้ำดำหัวซึ่งกั๋นและกั๋น บ่ใจ้แค่รดน้ำดำหัวครูบาอาจ๋ารย์เน่อศรัทธา เสร็จจากครูบาอาจ๋ารย์แล้ว คนเฒ่าคนแก่อายุ 90 ใผอยู่ไหนยกมือขึ้น ใผตี้อายุนักตี้สุด ไล่ลงมา 80 90 เฮาจะดำหัวกั๋นและกั๋นตวย แฟนรายก๋านของคลื่นสีขาว ครอบครัวคลื่นสีขาว มีหลากหลายศรัทธา ตั้งแต่อายุเป๋นทารกาเด็กน้อยขึ้นไปจ๋นเถิง 60 70 80 90 บางพ่องก็เกือบจะเถิง 100 เกิน 100 ไปก็มีบ่น้อย ตี้ฟังรายก๋าน อยู่ตวยกั๋นในพื้นตี้ครอบครัวคลื่นสีขาวตรงนี้เนาะ อาตมาภาพมีโอกาสมาได้ทำงานกับครูบาอาจ๋ารย์อยู่หน้างานจัดรายก๋านอยู่อย่างนี้ ได้มีโอกาสพบปะปฏิสัมพันธ์กับศรัทธาผู้เป๋นแฟนรายก๋าน ตังคนตี้ยังหนุ่มยังก๋ำอยู่ อันว่าเป๋นน้องเป๋นนุ่งอีกก็ได้ แล้วก็เป๋นคนรุ่นราวคราวเดียวกับอาตมา และก็แก่คราวปี้คราวป้าคราวน้าคราวอาคราวแม่คราวป้อก็เยอะ ศรัทธาญาติโยม อันเป๋นครอบครัวตี้สนิทสนมกลมเกลียวเหมือนกับว่า กิ๋นข้าวหม้อเดียวกั๋นน่ะ ศรัทธาเนาะ มันมีความอบอุ่น มันมีก๋านจ้วยเหลือกั๋นในกิจกรรม ในกิจก๋านต่างๆ บ่ใจ้แค่งานวัดงานวา แม้กระทั่งงานของศรัทธาญาติโยม งานขึ้นบ้านใหม่ งานแต่งงาน งานขาวดำก้า งานอะหยังต่างๆ เนี่ย ครูบาอาจ๋ารย์เนาะ งานบวชกั๋นเนี่ย ครูบาอาจ๋ารย์ถ้าทราบข่าวงานเป๋นมังคละก็ดี งานตี้เป๋นงานขาวดำอวมงคลก็ดีเนี่ย ครูบาอาจ๋ารย์ก็จะไปจ้วยเหลือต่อเติมศรัทธาอยู่เป๋นประจ๋ำ วันนี้เนาะ ก็ต้องแจ้งข่าวหื้อกับครอบครัวคลื่นสีขาว หลายคนก็คงจะฮู้จักอุ๊ยหม่อนใส อุ๊ยหม่อนคำใสของรัตนัง โยมแม่ของโยมสมพรรัตนัง ซึ่งมีอายุ 90 ป๋ายแล้วเนาะ ศรัทธาญาติโยม อี่แม่ก็ได้เป๋นร่มโพธิ์ร่มไทรหื้อกับครอบครัวรัตนังมาเป๋นเวลาเมินนาน ผ่านอายุกาลมา ผ่านร้อนผ่านหนาว ผ่านความทุกข์ยากลำบาก ตั้งแต่สมัยหาบน้ำ ตักน้ำในบ่อ หาบน้ำตำข้าวเนาะ เลี้ยงดูลูกเต้าเหล่าหลานมา ตระกูลรัตนัง ศรัทธาญาติโยมคงจะฮู้จักศิลปิน บุญศรีรัตนัง ก็คือคนในครอบครัวนี้เนาะ ศรัทธา แม่อุ๊ยใสรัตนังได้เสียชีวิต ได้จากไปเมื่อตะวานี้ โยมน้องพรก็ได้แจ้งมาว่า โอ้ ต้านอาจ๋ารย์ ข้าเจ้าไปบ่ได้แล้วเน่อ โอ้ เป๋นอะหยังไปบ่ได้เนาะ เอ้า อุ๊ยหม่อนไปเหียแล้วอาจ๋ารย์นะ ก็ขอแสดงความเสียใจ๋กับครอบครัวรัตนัง โยมพร สมพรรัตนัง อันเป๋นลูกเป๋นหลาน เป๋นเจ้าภาพในคราวครั้งนี้ ในงานศพของโยมแม่เนาะ โยมแม่ โยมแม่ใส แม่หม่อนใสนะ อายุ 94 ปี๋นะ ศรัทธาญาติโยม ได้เสียชีวิตจากไปเนาะ ได้เสียชีวิตจากไปแล้ว โดยวัย 94 ปี๋ เมื่อค่ำของตะวาเนาะ ได้รับทราบข่าวสาร ทีแรกก็ได้ โยมพรก็ได้บอกว่า อันต้านอาจ๋ารย์ อันข้าเจ้าจะไปร่วมงานตวยเน่อนะ มากับญาติธรรม มากับแฟนรายก๋านหลายต้านหลายคน ปะกั๋นตี้งานปู้นเนาะ อี้ละ ก็กะว่าจะมาปะกั๋นตี้งานแน่นอน เออ ศรัทธา ความแน่นอนก็คือความบ่แน่นอนนะ ความแน่นอนคือความบ่แน่นอนนะ อันนี้คือสัจธรรม ศรัทธา บ่มีหยังแน่นอนนะ บ่มีหยังแน่นอน โดยเฉพาะความต๋าย โดยเฉพาะอะหยังต่างๆ ตี้เฮาวางแผนไว้ โอ้ จะเยียะอย่างอั้น จะทำอย่างอี้ จะวันนี้ จะวันนั้น บางทีก็เต้าแต่นึกไปบ่ดาย วางแผนไว้บ่ดาย ไปบ่เถิงวันนั้น ไปบ่เถิงวันนี้ ไปบ่เถิงตี้ตั้งใจ๋ไว้สักกำก็มีเนาะ อย่างสมพร รัตนัง โยมสมพรก็ตั้งใจ๋จะมา สุดท้ายบ่ได้มาสักกำเนี่ย ต้านอาจ๋ารย์ใหญ่ตื่นขึ้นมา โพสต์ข้อความมาหาบอกว่าจะฮับก๋านถ่ายทอดตั้งแต่ 6 นาฬิกาเป๋นต้นไปเน่อ เปิดสัญญาณมาด้วยเน่อ ถ่ายทอดสดงานวันนี้เนาะ ก็เตรียมตั๋วเนาะ วันนี้ก็จะมีทีมถ่ายทอดของวัดฝายหินมาถ่ายทอดด้วยเนาะ อู้เถิงย้อนไปเถิงเรื่องของก๋านเสียชีวิตจากไปของแฟนรายก๋าน ก็เดือนๆ นึ่งก็ไปหลายคนนะ ศรัทธา อี่ป้ออี่แม่แฟนรายก๋าน บางคนโทรมาอู้มาจ๋ากั๋นอยู่ดีๆ เนี่ย โอ้ แหมวันได้ฮับข่าวจากลูกหลานว่า อุ๊ย มีแล้วนะอาจ๋ารย์ โห ตะวาก็อู้กั๋นอยู่โล เป๋นไดอะ โอ้ อันอยู่ดีๆ ก็ไปอะอาจ๋ารย์ นี่นะ ก็วันก่อนก็ใส่บาตรอยู่โลนะ อี่แม่นะ ก็นั่นแหละ ตื่นมาบ่าเจ๊านี่ไปฮ้องบ่ลุกแล้วอะ อาจ๋ารย์ว่า อันนี้เนาะ ศรัทธา เฮาอยู่กับความต๋ายนะ อยู่กับญาติมิตร ญาติสนิทมิตรสหาย ซึ่งมีอายุนักกั๋นมากๆ แล้วอะ บางคนก็ 90 ป๋าย บางคนก็ 80 ป๋ายอย่างเงี้ย บางคนก็เสียชีวิตจากหมู่เฮาไปเหียแล้วนะ ฟังรายก๋านอยู่ดีๆ ก็เท่ากับว่าเฮามีความสูญเสียอยู่ในทุกนาที ทุกวินาที ทุกชั่วโมง กับครอบครัวคลื่นสีขาว บางคนก็บอกมา บางคนก็บ่บอก วันก่อนไปตี้วัดแม่ปุ้มหลวง แม่ปุ้มสันติสุขเนาะ วันตี้ 16 ตี้ผ่านมา ลูกบ่าวของโยมแม่ท่านนึ่งเข้ามาหา โอ้ อาจ๋ารย์ อี่แม่ผมนี่นาเป๋นแฟนพันธุ์แท้ของอาจ๋ารย์เลย ทุกวัน เอาเรื่องตี้อาจ๋ารย์เล่าในวิทยุมาอู้หื้อผมฟังทุกวันจ๋นผมรำคาญ โอ้ ไปรำคาญคนเฒ่าอย่าง บ่ใจ้นะอาจ๋ารย์ อันคือบ่อยากหื้อเปิ้นเล่าอะ เอ็นดูเปิ้น ผมก็เลยมาฟังตี้อาจ๋ารย์อู้เลยว่า ผมฟังรายก๋านวิทยุตวยอี่แม่ โต๊ะ บ่าเดี่ยวนี้ ฟังรายก๋านตวยกั๋นก่ำลังม่วนครับอาจ๋ารย์ โอ้ อี่แม่มาต๋ายละผมไปเหีย กูจะเปิดวิทยุหื้อผม บ่าเดี่ยวนี้บ่าค่ำบ่าแลงผมต้องเปิดเอง กูจะอี่แม่จะเปิดผมฟังตวย โอ้ ผมเสียดาย แล้วก็ผมขอโต้ษตี้บ่ได้บอกอาจ๋ารย์สักกำว่า อาตมาก็จริงๆ ฮู้แล้วเรื่องเนี้ยว่า โยมแม่เปิ้นทำบุญตวยอาตมาตลอด อาตมาไปวัดแม่ปุ้มเปิ้นก็มาหาตลอด แต่เปิ้นได้ต๋ายจากไป บ่มีใผบอกหื้อสักคน แม่บุญปันก็ได้ แม่ครูมาลัยก็ได้ มีใผบอกหื้อ เพราะเปิ้นเกรงใจ๋อาตมาว่า โอ้ หันตุ๊ก่ำลังไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตี้เมืองฝาง ตึงบ่ได้อยู่สักวันเต้าตี้ฟังรายก๋าน อี่แม่ก็บอก กั๋วว่าถ้าบอกไปแล้วอาจ๋ารย์จะลำบากใจ๋ ถ้ามาก็ดี บ่มาก็จะบ่ม่วนใจ๋ มาบ่ได้ก็จะบ่ม่วนใจ๋ เลยบ่บอกอาจ๋ารย์ เจตนาดีเนาะ ตี้บ่ได้บอกไปก็เป๋นห่วงเฮานั่นนะ ถ้าว่า เออ ถ้าอาตมาฮู้ก็ตึงมาแน่ ศรัทธาญาติโยมฉีกเวลา ปลีกเวลามาหาเปิ้นแน่ เพราะแฟนรายก๋านก็ถือว่าเป๋นคนสำคัญนะ คนสำคัญของครอบครัวคลื่นสีขาวของเฮา ผู้ฟัง ถ้าจัดรายก๋านมีผู้ฟังมันก็มีความหมายหยัง มันมีประโยชน์ เพราะมีผู้ฟัง เถิงมีความฮู้สึกตี้ดีกับก๋านจัดรายก๋าน วันนี้ตื่นตี 3 นะ ศรัทธา อาตมานอนพอจะ 5 ทุ่ม 4 ทุ่ม 5 ทุ่มเมื่อคืนตี้ผ่านมา ตื่นมาตี 2 ป๋าย ตี 2 เกิ่ง ลุกมาเตรียมเนื้อเตรียมตั๋ว แล้วก็มานั่งจัดรายก๋านอยู่เนี่ย ศรัทธา เป๋นเวลาหลับ เป๋นเวลานอน เป๋นเวลาตี้อิด เป๋นเวลาตี้เหนื่อย แต่อาตมากึ๊ดว่าถ้าอาตมาบ่ตื่นเหียคนเดียว คนตี้จะเดือดร้อนตึงบ้านตึงเมือง ฮับสัญญาณรายก๋านอาจ๋ารย์สมชาติบ่ได้ วันนี้เปิ้นบ่ออกรายก๋านสักกำ คนตี้เดือดร้อนคนแรกคือต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม โตตื่นมาตั้งแต่ตี 2 เหมือนกั๋น ลุกมานั่งรอเกาะสัญญาณของอาตมาดักแซบนี่นะ กู้เตื้อต้านอาจ๋ารย์จั่งตั๊กมา ได้ดักแซบ ได้ดักแซบ มาจัดรายก๋าน มันเกิดลุกขึ้นบ่ไหว ตื่นบ่ได้ ทุกครั้งตี้อาตมาบ่ได้จัดรายก๋าน เพราะว่าสังขารบ่ไหว คือลุกขึ้นมาบ่ได้กา หรือว่ามีภาระธุระอย่างอื่นบ่สามารถจัดรายก๋านได้ โดยตี้บ่ได้แจ้งล่วงหน้านี้ อาตมาจะฮู้สึกเสียใจ๋และเสียดายเวลา ศรัทธา วันนี้จะเหน็ดเหนื่อยอย่างใดนะ อาตมาตะวาก็ตี 2 เกิ่งนะ ศรัทธา ก็ยาวเลยนะ ยาวมาเถิง 4 ทุ่ม 5 ทุ่ม บ่ยาวได้อย่างใด ตี 2 เกิ่งเถิงตี 5 ตี 5 ก็ลุกมาทำงานแล้ว เก็บกวาดปัดกวาดแล้ว จากนั้นก็ไปบิณฑบาต บิณฑบาตกลับมาฉันแล้ว เข้าแล้วก็ไปเตรียมครัว เตรียมครอบ เตรียมครัว ทำจัดสถานตี้ ขนเอาตะวา เกิบเอาไว้ไหนป้อมฮู้นะ ศรัทธา ซุบเกิบเดี๋ยวซุบเดี๋ยวถอด เดี๋ยวซุบเดี๋ยวถอด เอ้า บ่ต้องซุบมันแล้ว ถอดอย่างเดียวโลด เดินบ่ได้ใส่รองเท้า อยู่ไหนบ่ฮู้นะ มางานทั้งวันวันค่ำ เดิน เดี๋ยวก็เดินขึ้น เดี๋ยวก็เดินลง เดินไปข่วยงาน เดี๋ยวเยียะนั่นเยียะนี่ เสร็จแล้วไปนั่น คนนั้นคนนี้มาหา เดี๋ยวหล่นลงมาปั่นป่อน เดี๋ยวหล่นขึ้นไปจัดสถานตี้ เติ่ง 4 ทุ่ม 5 ทุ่ม ศรัทธา เอาก๋ำลังไหนมาหัว โอ้ เอาไปเอามา แมลงมาเอาแล้วลอเนาะ กิ๋นสะปะเข้าไป ดบกว่าตั๋วเก่าจะล้ม กว่าตั๋วเก่าจะหลับ กิ๋นเครื่องดื่ม กิ๋นเครื่องอะหยังหัว เขาเอาหยังมาหื้อก็กิ๋น กิ๋น เล่นหื้อกระเพาะแหมปัดโต๊ะ ตะคืนเซาะหายาโรคกระเพาะในก็บ่ปะ ศรัทธา เตสังอย่างใดก็บ่ปะ เออ พอดีไปจกยามตี้เดินธุดงค์เขาก่อน เออ มียาอันแอนตาซินอยู่หั้น แต่แหลวเล็ดแล้วก็เอามาตุ๊บ เอามาต๋ำ แล้วเอามาไหนน้ำ ฉันตะคืนเลยนอนได้ 4 5 ทุ่ม แต่บางคนตี้อาตมามานอนอยู่ เปิ้นยังจัดดอกจัดดวงหื้ออยู่นะ โยมแม่ด็อกเตอร์จุฑามาศ เดชประทุม และทีมงานของเปิ้น อันนั้นก็วันค่ำอย่างเดียวกั๋น แล้วบ่าแลง แดดร่มลมตกก็มาจัดดอกไม้หื้อกับครูบาอาจ๋ารย์จะได้งดงามต๋ามท้องเรื่องว่าอั้นเนาะ ศรัทธาญาติโยม อันเนี้ยคือก๋านงานแต่ละวัน แล้วก็ความรับผิดชอบในครอบครัวคลื่นสีขาวของเฮาในแต่ละวัน ครูบาอาจ๋ารย์รูปอื่นๆ ก็เช่นเดียวกั๋น ต้านอาจ๋ารย์ใหญ่พระครูอภิวัฒน์นี่ อาตมาก็ โอ้ ปอแทบจะบ่ได้อู้กั๋น โทรศัพท์อู้กั๋นนี่บ่ค่อยมีเลย ปบปะกั๋นก็บ่ได้ค่อยได้ปบกั๋น ตั้งแต่เมืองฝางมานี่ก็อาศัยช่องข้อความตังไลน์ก็ดี ตังเฟซก็ดี ต้านอาจ๋ารย์สั่งงานมา สั่งข้อความมา ก็ปฏิบัติหน้าตี้ จัดรายก๋านทดแทนครูบาอาจ๋ารย์เนาะ ก็ทำกั๋นอยู่อย่างนี้ อันนี้คือครอบครัว ตี้มีป้อมีแม่ มีปี้มีน้อง เป๋นสายสัมพันธ์โยงใยกั๋น โดยความคิด โดยอุดมการณ์ตี้ตรงกั๋น ความคิดในก๋านจะจรรงค์ไว้ซึ่งพระพุทธศาสนา ความคิดตี้จะสืบต่ออายุพระศาสนา ความคิดตี้จะเผยแผ่น้ำธรรมคำสั่งสอนของพระพุทธเจ้า หื้อเจริญรุ่งเรืองเกรียงไกรในยุคของหมู่เฮา หื้อมันยืนยาวไปเถิงลูกเถิงหลาน หื้อมันเป๋นก๋านสงเคราะห์อนุเคราะห์แก่พุทธบริษัทตังหลายตี้เปิ้นฟังรายก๋าน เถิงจะเหน็ดจะเหนื่อย เถิงจะเมื่อยจะล้า เถิงจะง่วงจะเหงาอย่างใดก็ลุกมาทำหน้าตี้กั๋น ใผมีหน้าตี้หยังก็ทำกั๋นไป อาจ๋ารย์ลุกขึ้นมามอนิเตอร์คอยดูแลควบคุมสถานี นั้นก็ต้องตื่นแต่เจ๊านะ ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ บ่าเดี่ยวนี้ตื่นแล้วก็ก่ำลังเดินทาง โห เดินทางมาไหน มาวัดบรรพตกา บ่ใจ้ ไปสุโขทัย ไปเพื่อจะฮับพระเจ้าพระพุทธรูปตี้ศรัทธาญาติโยมนำมาถวาย จะไปฮับเจ้าน้อยแล้วจะเดินทาง กะว่าจะได้มาตัน รดน้ำดำหัวครูบาอาจ๋ารย์คลื่นสีขาวตี้วัดบรรพตสถิตแห่งนี้ ก่ำลังเดินทางละ ศรัทธาญาติโยม ต๋อนเจ๊าบ่ได้แวะแน่ จะตรงไปตี้สุโขทัยก่อน จากนั้นต๋อนบ่ายก็จะมาแวะตี้นี่นะ ต้านอาจ๋ารย์พระครูวิสุวัฒน์ วรกิจโจ แล้วก็ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ทราบข่าวจากลูกศิษย์ลูกหาตี้มาติดตั้งเครื่องเสียงตะวาเนาะ อิ๊ด แล้วก็ต้านอาจ๋ารย์ตุ๊ปี้เขาตี้มาติดตั้งเครื่อง ตุ๊ปี้ต้อม มาติดตั้งเครื่องตะวาว่า เปิ้นจะเดินทางจากดอยหล่อตี 5 ตี 5 เลาะหมุนนี่นะ นี่ ตุ๊ลุงยองก็จะมาตวย แล้วก็ตุ๊ลุงแดง ตุ๊ลุงฟังอยู่เน่อ เปิ้นตี 5 ตั๋วก็ต้องตี 5 เน่อ ดอยสะเก็ดนะ ตุ๊ลุงแดงต้านพระครูชลธารพิทักษ์นี่ก็เป๋นจิตอาสาจั๊นนึ่งจั๊นเลิศของครอบครัวคลื่นสีขาวของเฮา เป๋นแนวหน้าศรัทธา ตี้ทำงานเชิงรุกในพื้นตี้อำเภอดอยสะเก็ด อำเภอดอยสะเก็ด อำเภอสันก๋ำแปง ฮอดไปเถิงแม่แตง แม่ริมปู้นนะ ตุ๊ลุงแดงนี่เป๋นคนหมั่น ศรัทธา หมั่นจ๋นชนิดตี้ว่า เอ๊ะ กำว่าขี้คร้านนี่สะกดอย่างใดแทบจะบ่ฮู้จักนะ ตื่นเจ๊ามาไปป่าจ๊า ขวายมาไป รพ.สต. แหมน้อยก็ไปวัดไปวา ไปสำนักสงฆ์เนี่ย วันๆ นี่บ่เกยได้พักได้ว่าง เป๋นงานตี้ศรัทธาสาธุชนตังหลายขอร้องมานิมนต์ต้านอาจ๋ารย์ไปดู ไปเป๋นเก๊าเป๋นก๊ก ไปเป๋นผู้ปกผู้แป๋ง ไปตลอดศรัทธา อันนั้นตุ๊ลุงแดง วันนี้ก็ปะกั๋นนะ บอกตุ๊ลุงวันนั้นว่า วันนี้นะ ผมบ่เกี่ยวเน่อ ก๋ำไมค์นี่ตุ๊ลุงเขาเน่อ ผมจะปั๋นปอนอย่างเดียวนะ ผมเป๋นเจ้าภาพนะ ผมอิดมาหลายวัน เออ บ่ต้องห่วงอะ อี้ละ ขอมาลู่ไมค์เฮาเต๊อะ อี้ละ ตุ๊ลุงแดงนะ ก็จะเดินทาง 7 โมง ตันว่า โอ้ บ่ตัน 7 โมงนี่นะ ตุ๊ลุงต้อง 5 โมงป๋าย 6 โมงนั่นเลย ออกเลย แต่ตุ๊ลุงฮ้องคนขับรถมาเลย บอกลุงหนานเลย ไปมื้อเจ๊าเนี่ย มหาสมชาติ บอกหื้อขจายโวยๆ เปิ้นจะถ่ายทอด 6 โมง อี้ว่าเน่อ มาเร็วๆ ตุ๊ลุงแดง ตุ๊ลุงยองก็เช่นเดียวกั๋น ศรัทธา ต้านอาจ๋ารย์ตุ๊ลุงยองนั้น โอ้ โฆษกพิธีกร ดอยหล่อจอมตองเนาะ สันป่าตอง แม่วางเนี่ย แม่วาง ป่าซาง บ้านโฮ่งเนี่ย แถวใจ๊บริก๋านตุ๊ลุงหมดอะ โอ้ เดี๋ยวก็ปอยหลวงแหมละ เดี๋ยวก็บวชสามเณรฤดูร้อนแหมละ เดี๋ยวก็เข้าปริวาสเข้ากรรมแหมละ โอ้ ตึงบ่ค่อยว่างเนี่ย ตุ๊ลุงนะ ตารางนี่มีเกือบตลอดเดือนนะ ก็เพราะเป๋นคนตี้มีจิตอาสา มีจิตใจ๋ดีงาม แล้วก็ฮู้จักศรัทธาญาติโยม นักอู้ม่วนจ๋าหวานศรัทธา เวลาเป๋นโฆษกพิธีกรนี่ คนฟังก็ยิ้มไปตวย ตุ๊ลุงก็ยิ้มไปตวย อู้ไปยิ้มไปนะ ตุ๊ลุงยองนี่นะ วันนี้ก็จะปะกั๋นนี่แล้วเนี่ย อี่ป้ออี่แม่ตังหลาย แล้วก็ดาวเด่นดาวดังของจังหวัดลำปางของเฮา พื้นตี้ภาคเหนือ เป๋นนักเทศน์ตี้โด่งดัง เทศน์ธรรม ธรรมมหาชาติประยุกต์สองธรรมาสน์ เทศน์ธรรม มีเทศน์จ๊อย มีกำจ๊อยกำซอ กำค่าว กำคมต่างๆ เป๋นผู้ประพันธ์ เป๋นนักประพันธ์ ต้านอาจ๋ารย์เสน่ห์กาหลงนะ วันนี้นำทีมมา วันนี้ศรัทธาญาติโยมใผขี้หลงขี้ลืม โอ้ อี่แม่บ่าเดี่ยว บ่ค่อยจื้อค่อยจ๋ำหยังแล้วนะ อาจ๋ารย์มันเป๋นหยังบ่ฮู้ อี่แม่ก็บ่เข้าใจ๋ฮ้อง เอ๊ะ มันเป๋นอย่างใดดีฮะอาจ๋ารย์ นี่นะ อี่ป้ออี่แม่ตังหลาย วันนี้เนาะ มากิ๋นอ้อผญาเหีย มากิ๋นอ้อผญากับต้านอาจ๋ารย์ครูบาเจ้าเฮา ต้านอาจ๋ารย์เสน่ห์กาหลง เปิ้นจะมาหื้อศรัทธาญาติโยมได้มากิ๋นอ้อผญา วันนี้อ้อผญาของครูบาต้านอาจ๋ารย์เจ้าจะสนับสนุนจ้วยเหลือโรงเรียนขนาดเล็กสองโรงเรียนตวยกั๋น โรงเรียนเสริมซ้ายเสริมขวาวิทยากับโรงเรียนทุ่งโป่ง จะหื้อต้านอาจ๋ารย์ได้เมตต๋าเป๋นดูแลเรื่องอ้อผญา มาหื้อเป๋นทุนก๋านศึกษากับลูกกับหลาน แล้วก็ส่วนนึ่งเนาะ ก็จะได้ไปพัฒนาวัดวาของเปิ้น วันนี้จะได้กิ๋นอ้อผญา อาตมาก็จะตั้งสักหน่อยนะ ศรัทธา ศรัทธาจะว่า อะหยังตั้งอาจ๋ารย์นี่เนาะ เออ เวลาอันตั้งเข้าสักกำเลยนะ ศรัทธา กำลูกทุ่งบ้านอาตมานะ เอ้า ยังบ่กิ๋นข้าวเต๊อะกา เอ้า กิ๋นเต๊อะ อี้นะ เออ บางคนก็ว่าอี้ บางคนก็ ยังบ่ตั้งข้าวเต๊อะกา อี้ ตั้งข้าว แต่คนไทยมาฟังก็งงนะ กิ๋นข้าวแปล ตั้งข้าวแปลว่ากิ๋นข้าวเองเนาะ ตั้งอี้หรอ ตั้งแต๊งอี้เนาะ ศรัทธาเนาะ กิ๋นข้าวมันอู้กั๋นแบบม่วนๆ สะใจ๋ อันนี้ก็จะหื้อต้านอาจ๋ารย์เสน่ห์กาโลกได้เมตต๋าเนาะ ได้เมตต๋า ได้เมตต๋า มนต์อ้อผญาหื้อศรัทธาได้กิ๋นนะ อ้อผญานี่เปิ้นมีวิธีทำหลายอย่างเนี่ย ต้องเอาสองข้อนี่ ต่อข้อนิ้วของเฮาอี้นะ ข้อนิ้วจี้อี้ก็ว่านิ้วก๋าง บ่ฮู้อาจ๋ารย์จะมัดมาจ๋ำได้ เปิ้นจะวัดข้อนิ้วแล้วก็อันขั่นเอามา คนละหนึ่งอัน อันนะศรัทธา กิ๋นอ้อผญา เปิ้นจะมนต์หื้อเฮาแล้ว ใผผญาหม้อ ใผผญาจะขึ้นนี่มันจะขึ้นเต๋มบอกเลยล่ะ ใผผญาบ่ดีนี่ มันก็อยู่เต้าเก่า ถ้าเปิ้นผญาดีนี่น้ำอ้อมันขึ้นบอก น้ำอ้อย น้ำผึ้งมันขึ้นบอก เอาน้ำอ้อยมาใช้ละ ขึ้นบอก เฮาก็ยอกิ๋น กิ๋นแล้วก็คบหื้อแตก คบหื้อแตกแล้วก็โจ้งข้ามหัว เอ้า ศรัทธาญาติโยม รับรองสมองแล่นแน่นอน นี่ อี่ป้ออี่แม่ตังหลายเนาะ ต้านอาจ๋ารย์เสน่ห์กาโลกจะเป๋นเจ้าพิธีต่อไป ถ้ามีกิจกรรมดีๆ อย่างอี้ของคลื่นสีขาว ก็จะกราบนิมนต์ต้านอาจ๋ารย์ไปเป๋นเก๊าเป๋นก๊กอย่างอี้นะ มนต์อ้อผญา โอ้ แต่เจ๊าแม่อุ๊ยสมจิต อินทร สมจิต ใจ๋เย็นโทรมา อาจ๋ารย์ วันพูกอี่แม่บ่ได้ไป อาจ๋ารย์ฮอมหื้ออี่แม่ปันเน่อ เป๋นเจ้าภาพสร้างปันเน่อ อี้นะ ก็เป๋นเจ้าภาพมา 1,000 บาท อาตมาภาพฮับทราบแล้วเน่อโยมแม่ แล้วก็จะอันอี่แม่ขอ อันขออ้อผญา หื้ออาจ๋ารย์เสน่ห์กาโลกมนต์หื้ออี่แม่จ๋ำเน่อ ช่วงนี้สมองบ่ดีอาจ๋ารย์ อันเยียะหยังบ่จ๋ำละ อ่านหนังสือบ่จ๋ำ อี่แม่อายุเต้าหื้อ 80 ปลายแล้ว มันธรรมดานะเนาะ คนเฒ่า แต่ก็เอากะ เอากะ เอาอ้อผญาหื้อนะ สำหรับศรัทธาญาติโยมตังหลายตี้มีลูกมีหลานเนาะ เออ ใผ ถ้าลูกหลานบ่ได้มาก็วัดข้อมือเขามาเนาะ วัดข้อมือเขามาแล้วก็มาเอาอ้อผญา เดี๋ยวจะอันเอาใส่บอก ใส่อัน ใส่อ้อไปหื้อ แล้วก็มัดดีๆ เหีย ศรัทธาก็เอาไปตวยได้นะ เอาหื้อลูกหื้อหลานก็ได้ กิ๋นคนเดียวก็ได้ วันนี้ถ้าจะนักหนาเหมือนกั๋นเนาะ คนกิ๋นอ้อผญาตี้ต้านอาจ๋ารย์เสน่ห์กาโลก ศรัทธาญาติโยมตังหลาย ใผตี้ใค่มีผญาหม้อผญานี้มากั๋นแล มากั๋นหลายๆ แล จะได้กิ๋นอ้อผญาเนาะ อาตมาก็จะกิ๋นนะ เปื้อจะมีผญาหม้อหน้อย เปื้อผญาจะได้หม้อแหมสักเล็กสักน้อยหุเนาะ ศรัทธาญาติโยมตังหลาย มากั๋นเต๊อะเนาะ มากั๋นเต๊อะนา มูลศรัทธาอี่ป้ออี่แม่ตังหลาย กิ๋นอ้อผญาแหมแล้วก็จะมีแถมตวยนะ อ้อผญาสองธรรมาสน์ หื้อสองอัน หื้อสองต๋นสององค์ เปิ้นอยู่ตวยกั๋นหั้นน่ะ ตุ๊ปี้เก๋ ตุ๊ปี้อันต้อมนี่นะ เปิ้นก็จะได้อู้ได้จ๋าเป๋นโฆษก เป๋นพิธีกรตวย นี่ วันนี้ตังลำปาง ลำปางนี้มีหลายรูปหลายองค์เนาะ ต้านอาจ๋ารย์เสน่ห์กาโลก ตุ๊ปี้เก๋ ตุ๊ปี้ต้อม ตุ๊ปี้แวง ตี้วัดทุ่งตอง แล้วก็มีต้านอาจ๋ารย์พระครูอภิวัฒน์นิรันดร์ หลวงป้อเจ้าคณะอำเภอวัดบรรจวา ต้านอาจ๋ารย์มหาปทิน ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ต้านอาจ๋ารย์บวรวิทย์รัตนโชโต ต้านอาจ๋ารย์พระมหานพดลสุวรรณเมธี ล้วนแต่เป๋นพระสงฆ์พระเถระ ครูบาอาจ๋ารย์ตี้เป๋นพระธรรมกถึก พระนักจัดรายก๋านตี้มีคนฟังนักหนา ศรัทธาก็จะได้ปบปะหมด ตังฝั่งเวียงป่าเป้านี่ หลวงปู่ใหญ่ของเฮามาแน่นอนเนาะ หลวงปู่ดอย พระครูปฏิภาณธรรมทิน ลุกเมืองฝางมาบ่สบาย โต้ กั๋วบ่ได้ไปอันวัดบรรพตปะเทาะอี้หรอ ยังไดอะหลวงปู่ กั๋วอัน มันยังง่อมหากั๋นนะ อี้หรอ บ่าเดี่ยวนี้ดีขึ้นแล้วเนาะ ศรัทธาตี้บ่สบาย สองสามวันก่อนก็จัดรายก๋านได้ละเนาะหลวงปู่ ช่วงก่อนบ่จัดรายก๋าน หื้ออาตมาจัดแตน หลวงปู่บ่สบาย บ่มีเสียงอี้นะ โอ้ พอดีวันก่อนนี้ไป ตี้วังเหนือ วัดวังเจริญ ไปปะใส่หลวงปู่ โห ก็เสียงดีลูกหลวงปู่ เวลานั่งหน้าไมค์มันจะลู่ไอตี้นี่กะ เอ๊ะ เสียงมันบ่ดี วันนี้ก็จะลู่จัดแล้ว ถ้าจะได้ละ อีหล่ะ เออ เนาะ หลวงปู่พระครูปฏิภาณธรรมทิน หลวงป้อวัดห้างต่ำ ท่านอาจ๋ารย์ครูบาเจ้า หลวงป้อพระครูนิวิฐศิรสังวร ท่านอาจ๋ารย์พระครูปริยัติรัตนโชติ ครูบา 40000 นะ พระครูปลัดจำนง ครูบา 40000 ท่านอาจ๋ารย์ ครูบาอาจ๋ารย์เปมารามเนาะ หลวงป้อเจ้าคณะตำบลแม่เจดีย์ใหม่ เออ ก็จะมาตวยกั๋นหลายรูปหลายองค์อะ ศรัทธา เวียงป่าเป้านี่มีเยอะ ตลอดเถิงน้อยหนาน ชมรมน้อยหนานเวียงป่าเป้า ซึ่งเป๋นลูกศิษย์ลูกหาของหลวงป้ออำเภอ หลวงป้อพระครูปฏิภาณธรรมทิน ก็จะปากั๋นมา โอ้ ตั๊กตายศรัทธาเปิ้นถามตั๊กมานี่ โยมพรแม่แจ่ม วันนี้ออกเดินทางแล้วก้านี่ หือ ปี้น้องแม่แจ่มก็จะมาเนาะ แม่น้องแม่แจ่ม โยมพร พรธนาประโย แม่จิรพันธ์ หมู่ป้อ อี่แม่ มาแล้ว มาก้ำมา เอาหลานน้อยมาตวยเนาะ เอาหลานฝรั่งมาตวยนะ นะ โยมลูกรัศมีแข ล้ำสูง แล้วก็วันนี้ คุณโยมวันนีนะ แล้วก็โยมบุญเรืองชัยเงินเนาะ ได้ทักทายแม่แก้วสิงห์แก้ว อันนี้มานี่มีเรื่องอะ แม่แก้วนี่นะ แม่แก้วกาดโป่ง ลูกบ่าวจะเคี้ยว เอ๊ะ ไหนว่าจะมานอนเนี่ย โอ้ ได้ยินลูกสาวเปิ้นว่าจะเอามาไว้ตี้นี่จ๋นแล้วงาน แล้วก็จะมาฮับอีหลอ เอาไปเอามาเบลข้างล่างมาสักกำเลย แม่ย่าพิสมัย เคลื่อนคำแสน ก็จะมาก่อแม่ แม่ปาวลี อินทร์สุวรรณ ย่ามาตะวา และรอบนึ่งวันนี้ก็จะมา ตะมา มาตะวา มาสำรวจเส้นทาง แม่ปาวลี แม่เล็ก แม่ปาวลี อินทร์สุวรรณ ตะวานี้เอาสังมา เอาของตี้จะใส่สังเนาะ มาถวาย วันนี้ก็จะมาแหม โอ้ ตะวานี้มีญาติโยมเปิ้นเอาบ่าฟักแก้ว บ่าน้ำแก้ว หน่วยงามงามศรัทธา แล้วอี่แม่บอกว่า โอ้ หวานนะอาจ๋ารย์ เหมาะขนาด ใผปลูก อี่แม่ โอ้ อี่แม่เก่งโล ขยันนะ ปลูกอั้นบ่าฟักแก้วได้จะนั่น เออ บ่ใจ้อี่แม่โล ใผอ่ะ อี่ป้อ อี่ป้อเป๋นคนปลูก แต่อี่แม่เป๋นของของอี่แม่อะ อี่แม่เอาน้ำแก้วมาถวายอะ ถามว่าใผเป๋นคนปลูก เป๋นของอี่ป้อ แต่อี่แม่เอามาถวาย มาตวยกั๋นนะตะวาเนาะ เอาอัน อี่แม่มัวเกียมครัวอย่างอื่นอยู่ อี่ป้อเป๋นคน อี่ป้อกับลูกบ่าว ลูกบ่าวเป๋นด็อกเตอร์เนาะ ด็อกเตอร์ตึงสองคน อยู่อันมหาลัยเกษตรคนนึ่ง อยู่แม่วางนี่คนนึ่งนะ สองคนปี้น้อง โอ้ เป๋นด็อกเตอร์หมด ลูกอี่ป้ออี่แม่ ท่านด็อกเตอร์เปิ้นมาส่งป้อส่งแม่เปิ้น ตะวานะ จ้วยกั๋นอันขนอัน ขนไอ้อะ ขนบ่าฟักแก้วขึ้นรถอะ ศรัทธา ขนบ่าฟักแก้วขึ้นรถ อัน เอาไปเอามาอี่แม่เก็บครัวอยู่ หมู่นั้นก็ขนบ่าฟักแก้วขึ้นรถ แล้วจะลืมอย่างใดหมู่อะเนาะ เอาแหมเข่งว่ะ อี่แม่ว่า โอ้ บ่ใจ้เข่งนี้นะ เอาก่อน ต๋อนเอาของลง จะได้เหมาเข่งนั้นหื้อกำ โอ้ เข่งปุ้นกะ อี่ว่า อันวันพูกเจ้าต้องเอาเข่งนั้นมาส่งแหมกำนะ เอาไปเอามาจะถวาย 10 ได้ เดี๋ยวนี้จะถวาย 30 ไปหั้นละ ศรัทธา ถวาย 30 เนาะ ก็ได้น้ำแก้วลูกหน่วยเล็กเล่นนะ ศรัทธา วันพูกนี้ก็จะเอาใส่สังหื้อกับศรัทธาญาติ กับครูบาอาจ๋ารย์เปิ้น ตะกี้คุณโยมนาเนาะ จากเมืองฝาง ก็แจ้งมาว่า โอ้ เตรียมของใส่หั้นใส่สังนี่แน่นหนาเนาะอาจ๋ารย์ ตึงข้าวหนมข้าวต้ม แล้วก็ผลหมากหลากไม้ อี่หลอ คุณโยมนาเนาะ ตี้บ้านห้วยงูในจากเมืองฝาง ตะกี้ขอผ่อกำเปิ้นส่งหยังมาพ่อง คุณโยมนาจากเมืองฝางเนาะ ใส่บาตร เอาของใส่บาตรมีหยัง เต้ามีแผวบัด โอ้ บัดแตงกะนี่ โอ้ บัดแตงเนาะ มีบัดแตง ศรัทธา แตงกวา วันพูกมีข้าวต้มกล้วย ข้าวต้มถั่วดิน คั่วหน่อไม้ คั่วหน่อใส่บะลิดไม้ หมูสับเจ้านะ เอาใส่บาตร ของใส่บาตรเจ้าเนาะ โอ้ มีอะหยังนี่ โอ้ นี่มีหอม มีตึงหอมขาวหอมแดง เป๋นมัดเป๋นถุง ปั๊ดเต๊อะ หลายเข่ง หลายเข่ง เอา เปิ้นเตรียมกั๋น แต่ว่าละศรัทธา ศรัทธาอยู่ตางบ้านก็บ่ใจ้ได้นิ่งดูดายนะ ตื่นเต้นกั๋น วันนี้ก็ถ้านอนบ่หลับนะ ฟังอยู่ตางนี้นะเจ้า อิละชัดเจนดีเจ้า ขอเส้นทางตวยเจ้า มาตางหลวงปู่เน่อคุณโยม มาตางหลวงปู่ เข้าตางวังเหนือ เข้าตางแจ้ห่ม พดตรงมาเลยเนาะ มาเถิงแจ้ห่มก็ออกมาตางถนนซุปเปอร์ตี้บ้านนาป้อ นาป้อเนาะ ออกมาตางบ้านวัดอุทุมพร ออกถนนซุปเปอร์มาเลย ตรงดิ่งมาเลย ใก้หน่อย มาต๋ามสิริก็ได้ ก้อนอันก็ คุณโยมนี่มาหมั่นแล้วนี่ เออ มาตี้วัดบรรพตนี่ สองรอบ สามรอบแล้วเหรอ เออ แล้วก็ป้อหลวงวิน แม่หลวงไว ป้อหลวงวินชัยมูล ป้อหลวงวินร่วมทำบุญตวย 200 นะ ขอบคุณอนุโมทนาบุญอี่ป้อเน่อ ป้อหลวงวิน แม่หลวงไว โยมน้องทวารัตน์ ดินพล อันเนี้ย อนุโมทนาตวยกั๋น เอาไปหื้อพระอาจ๋ารย์วันนี้นะคะ อ๋อ อันสามเณรฮอมบุญ ค่าน้ำค่าไฟสถานีวิทยุ สาธุเน่อ ลานเน่อ เต๋มแล้วเนาะ สามเณรฮอมบุญ ได้แจกไปต๋อนนั้น กิจกรรมเมื่อก่อนจะหล่อเตียนพรรษาเนาะ ต๋อนนี้นี่โยมน้องเต๋มละ พระอาจ๋ารย์เจ้าฟังอยู่เน่อนะ คุณโยมวาสนาอุปป้อ ชัดเจนดีอี้ละ จากบ้านนาบอนอี้เนาะ บ้านนาบอน บ้านป่าบอนอย่างเนี้ย ดังเสริมงามเสริมซ้าย โยมน้องทวารัตน์ ดินพล โอ้ เอามา เอามา เอากล้วยมาเน่อ เออ เอามาเตาะ เอามาฮอม เอามาเปาะ มาฮอม วันนี้จะเอามาใส่บาตรตวยเน่อ เอาถุงหิ้วมาตวย เออ เอาถุงหิ้วเสี่ยวๆ มาตวย กล้วยสำหรับใส่อันนั้นเรียบร้อยแล้ว ตี้เหลือ ใผเอากล้วยมาวันนี้จะเอามาเป๋นอัน เอามาใส่สังเน่อ อันศรัทธาญาติโยม วันนี้ถ้าใผตันนะ เอามาตวยเจียมเต๊อะเนาะ หน่อกล้วยตี้มัน หน่อกล้วยตี้มันอันงามๆ เน่อ หน่อกล้วยนะ ใค่ได้สี่หน่อ อันตี้เอามาก่อนนี่เขาเล่น อันเอามาไว้เมินน่ะมันเหี่ยวเสียทาง หน่ออ้อยกับหน่อกล้วย ถ้าอ้อยกับกล้วยนี่ขอเอาตี้มันสดๆ วันนี้นะ แล้วก็ศรัทธาเอา ถ้าเป๋นต้นอ้อย ใค่หื้อเปิ้นอยู่เมิน เปิ้นบอกว่าขุดเอาอี้นะ ถ้าตัดมันจะใบจะเหี่ยว ขุดเอาปุ๊บแล้วก็เอาถุงหิ้วเข้าสวมเหีย ถุงหิ้วเข้าสวมเหีย แล้วก็เอามาหื้อจิ่มเต๊อะ บ่าเดี่ยวนี้บ่ตันไปเซาะ ศรัทธา ใผตี้มีต้นอ้อยเน่อ ใผตี้มีต้นอ้อยเอามาหื้อแหมใหม่เต๊อะ อันตี้มีอยู่อันแห้งแก๊กแล้ว ผังใส่ลงไปอะ แห้งแก๊กแล้วนะ แห้งแก๊กแล้ว เอาขออันใหม่มาใส่หื้อจิ่มเต๊อะ อ้อย แล้วก็กล้วยอ้อยเนาะ กล้วยอ้อย บ่าเป๊ากล้วยอ้อย บ่าเป๊านี่โอเคอยู่ กล้วยโอเค แต่ต้นกล้วยนี่เหี่ยว กับใบอ้อยนี่เมี้ยแห้งแก๊กเลย ศรัทธาญาติโยม ใผมีเอามาตวยจิ่ม ขอสี่หน่อ อ้อยสี่หน่อ กล้วยสี่หน่อเน่อ ถ้าใผใค่ได้บุญด่วนทันใจ๋ เตรียมไว้เลย กำเดียวแจ้งดีข่อยงามแล้วไปเอามาตวยจิ่ม จะเอามาเปลี่ยนของเก่าตี้มันแห้งมันบ่งามอะ มันสีอย่างใดฮู้เนาะ สืบจะต๋าหื้อชีวิตรุ่งเรืองเนี่ย กล้วยก็แห้ง อ้อยก็แห้ง เอามาหื้อจิ่มเน่อ ใผก็ได้ แล้วก็วันนี้ยังต้อนรับสำหรับคนตี้เอาน้ำมาตวยนะ ติดน้ำมาตวยคนละแพ็คสองแพ็คก็ดี ปะ แต่ว่าก้าน้ำนี่ได้เป๋นหลายเข่งซะทาง อากาศมันฮ้อน กิ๋นน้ำกั๋นติ๊กๆ แล้วกิ๋นได้เนาะ เออ กิ๋นได้จ้ะ น้ำหมดไปหลายนะ แต่ว่าเนาะ ต่อศรัทธาญาติโยมเน่อ โอ้ หน่ออ้อยเอาไปข้า โอ้ โยมน้องมีหน่ออ้อยเนาะ เออ เอามาเน่อ ตุ๊ปี้จะเอามาปลูกเลยนะละ หน่ออ้อยของอีหล้านี่ หล้าเปิ้นทำอัน ทำอ้อยอัน น้ำอ้อยสดเนาะหล้าเนาะ วันนี้เอามาตวยยิมนะ อ้อยสดเน่อ ทำน้ำอ้อยสดตวย เปิ้นเป๋นคนขยัน เอาต้นอ้อยต้นพันธุ์ดีมาเลย อ้อยนี่พันธุ์ดีนะ เปิ้นทำขาย ตุ๊ปี้จะเอามาปลูกตี้อันสุนทรมุนี เออ อัน ไปอย่างสุนทรเนี่ย วัดบรรพตสถิตเนี่ยละเน่อ ทวารัตน์ ลินพล อ้อย อ้อย อ้อยเนาะ แล้วก็ใผมีกล้วยงามๆ เอามาจิ่มแหละเน่อ เอา แล้วก็จะไปลืมนะ เอาถุงหิ้วมัดตังหลุมเหีย ขอหื้อเป๋นหน่ออ้อยหน่อกล้วยตี้มันงามๆ เต๊อะเนาะ เขาเล่นตัดมาใบมันก็เหี่ยวหมด ก็เอาไว้ 3 วันนะ ใบปอเหลียงแห้งแก๊กแล้วอะ ศรัทธา ขอบคุณ ขอบคุณ อู้ไปกำเดียวมีแล้วนี่ อ้อยกล้วยเนาะ อ้าว ศรัทธา โอ้ ปี้น้องเปิ้นนั้นห่อข้าวต้มข้าวหนมโชว์กั๋นอยู่นี่ มีก๊อบอะย้อยอะย้อยอีหลอ อยู่สมโภชหลวงปู่พระครูปฏิภาณธรรมทินจะเอาหมี่กรอบมาตวย ข้าวจี่ตวยกาปู่ ข้าวจี่ตวยกา เออ แล้วก็ไอติมอย่าไปลืมนะ ของดีเวียงป่าเป้าเน่อ ถ้าบ่มีไอติมวันนี้บ่หื้อหลวงปู่เข้าวัดนะ เอาไอติมมาตวยหลวงปู่เฮานี่ หลวงปู่พระครูปฏิภาณธรรมทิน โยมแม่จงดี เชื้อกันทา สักกำจะออกเดินทางแล้วนี่ โยมแม่จงดี แล้วก็พร้อมกับคณะศรัทธาญาติโยมเมืองฝาง ได้อันสังฆ์มาเจ็ดสังฆ์ก่อนนะศรัทธา แล้วก็น่าจะเถิง 10 สังฆ์นะวันนี้นี่ พอแล้ว น่าจะเถิง 10 สังฆ์สำหรับโยมแม่จงดี เชื้อกันทา เพราะว่าโยมแม่เปิ้นนั้น ศรัทธาญาติโยมตี้จะมาตวยวันนี้ ตวยปัตตะตะตะ อันโฆษกใหญ่ แต่ว่าอันเผี้ยวอันยะก๋านตวย แล้วก็เขาเอาไมค์มายื่นหื้อเป๋นโฆษก ปะโธ่ อันมีถุงเหล็กมัดแอวแหน่ โอ้ ใผจั่งเยียะแต่ถ่ายรูปไปเลย เออ มันเป๋นหยังเนาะ เอาโชว์ความงามพ่องก็ได้ โชว์หล่อมาเมินละ โชว์บ่หล่อพ่อง ขอบคุณครับศรัทธาญาติโยมเน่อ โอ้ 03 นาฬิกา 59 นาที เอ้า อยากจะพักเบรกตรงนี้สักกำเน่อศรัทธา ฟังเพลงก่อน กะเดี๋ยวชั่วโมงหลังจะเปิดสาย จะเปิดสาย ชั่วโมงนี้เฮาบ่เปิดเตื้อเนาะ ชั่วโมงนี้ขอยังบ่เปิดเตื้อเนาะ เดี๋ยวชั่วโมงหลังค่อยเปิดเน่อ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำบังพระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ยงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลอดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ อ้าว อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดีต๋อนเจ๊า รุ่งอรุณวันใหม่ วันตี้ 8 เดือนเมษา ศักราชพระพุทธา 2567 พระวสา วันนี้เฮานัดหมายกั๋น ปบปะกั๋นตี้วัดบรรพตสถิตเนาะ ศรัทธาญาติโยมแฟนรายก๋านคลื่นสีขาวทุกท่านทุกคน วันนี้จะมีกิจกรรมรดน้ำดำหัวอันเป๋นประเพณีตี้ดีงามสำหรับคนไทยของเฮา คนภาคเหนือ คนล้านนาของเฮา เดือนจี๋ปี๋ใหม่สงกรานต์มาเถิงมาฮอดมาเติง สิ่งสำคัญก็คือจะมีก๋านคารวะดำหัว รดน้ำดำหัวครูบาอาจ๋ารย์ เป๋นก๋านแสดงกตัญญูกตเวทิตธรรม ปอต่อผู้มีคุณูปการต่อเฮา ต่อครูบาอาจ๋ารย์ของเฮา ทุกคนเกิดมาศรัทธา มีป้อมีแม่ มีครูบาอาจ๋ารย์ มีเปื้อนร่วมงาน มีคนตี้เฮาเคารพนับถือเยอะแยะไปหมด ในแต่ละปี๋เมื่อเถิงเดือนจี๋ปี๋ใหม่ สิ่งตี้เฮาตังหลายอันเป๋นลูกเป๋นหลาน เป๋นศิษย์เป๋นบริวาร ตี้จะต้องแสดงออกก็คือ ความเป๋นผู้มีกตัญญูกตเวทิตาธรรม กตัญญูกตเวที ฮู้คุณของผู้ตี้มีอุปการะคุณแก่เฮา แล้วก็ไปรดน้ำดำหัวเปิ้น แล้วในพิธีนี้บางครั้งบางที เฮาอาจจะไปปากล้ำกำเหลืออู้จ๋าอย่างตี้มันบ่เหมาะบ่ควร ได้พลั้งเผลอ ได้อู้จ๋าประมาทะทางกายกรรม วจีกรรม มโนกรรมอย่างใดก็ต๋าม ตึงคนเฒ่าคนแก่ ตึงศรัทธาญาติโยม เฮาก็อาศัยเวลาช่วงปี๋ใหม่เนี้ยมาละลดปลดโต้ษหื้อกั๋นและกั๋น เจริญปอนโยมปี้พรพันธ์ สิริขวาง ก่ำลังชมอยู่ ตื่นเจ๊าโล โยมปี้จากเมืองแป้ โยมปี้พรพันธ์ สิริขวาง จากเมืองแป้ โยมปี้ตุ๋ย ใจ๋ตุ๋ยนะ พัชรี พัชรี สิริขวาง จากเมืองแป้ ญาติโยมจากตางเมืองแป้ก็ฟังอยู่ ฟังตางไลฟ์สดนะ ศรัทธา อ่ะ ปบปะกั๋นวันนี้อาตมาภาพเป๋นวันสุดท้ายแล้วเนาะ ตี้จะประกาศจื้อเสียงเรียงนาม วันนี้ทั้งวัน ศรัทธาบ่ต้องห่วงเนาะ อี่แม่ยังบ่ได้ยินจื้อ วันนี้ได้ยินแน่นอนเนาะ สำหรับจื้อตี้ศรัทธาญาติโยมเปิ้นฮ้ายเปิ้นฮอม จะมีก๋านจัดรายก๋านสดตั้งแต่ 6 โมงเป๋นต้นไป ก็เดี๋ยวอาตมาออกรายก๋านนี้แล้วก็จะยกเครื่องไปตั้งตี้กองอำนวยก๋าน ถ่ายทอดออกอากาศเวลา 6 โมง 6 นาฬิกา จะลิงก์สัญญาณจากเครื่องของอาตมาภาพ ฉะนั้นศรัทธาตี้อยู่ตังบ้านตังจองติดต๋ามฮับฟังกั๋นได้เนาะ ติดต๋ามฮับฟังรายก๋านถ่ายทอดสดตลอดทั้งวัน ทั้งวันหมายความว่าเสร็จงานนะ บ่ใจ้ไปเถิงบ่าค่ำบ่าคืนปู้นนะ เวลาเผี้ยวของนี่จะบ่มีใผมาจัดรายก๋านหื้อเนาะ ศรัทธาเนาะ เผี้ยวของกับเผี้ยวก็เก็บกั๋นไป แต่ถือว่าตลอดทั้งวันวันนี้ศรัทธาญาติโยมอี่ป้ออี่แม่จะได้ติดต๋ามฮับฟังรายก๋านไปตวยกั๋น กิจกรรมตี้นี่เปิ้นทำอะหยังกั๋นพ่องก็จะได้ฟังไปตวยเนาะ เมื่อสักครู่ก็สักจะจ๋ำหล่ำกำเดียวเนี่ย มีแม่ศรีวิไลชัยโยเนาะ บ้านป่าลาน ดอยสะเก็ด อี่แม่ก็ฝากฮ่วมบุญฮอมบุญมาเนาะ อะไรทำไม อันนี้บ่า อันศรัทธาญาติโยมตี้อื่นฟังโทษเด้อ เจริญปอนแม่ อันจะเอาหน่อกล้วย เอาหน่อเจ้า แม่ เอาสี่หน่อ สี่หน่ออี่แม่ อ๋อ แม่หัน หันบ้านแม่นี่มีสองหน่อ จัดงาน เออ เอามา เอา มีสองหน่อก็เอามาสองหน่อก็ได้ เจ้า เดี๋ยวคนอื่น เผื่อคนอื่นพ่องเนาะ เจ้า เจ้า เอา สาธุนา อี่แม่มาเจ้าๆ เอาหยังพ่อง ผักมากะ ผักกูด ผักเกิด เอามาหมดเนาะ เจ้า แม่จะเอาเป๋นหน่อข่าผักจันดา โอ้ เน็ตกะ ฮะ หน่อข่านี่เฮาบ่หื้อใผนะ เฮามักอะ เจ้า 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 อี่แม่จะเอาไปเจ้า สาธุ จะมาเจ้าๆ เออ แม่ทองสุข ก็เดี๋ยวอันศรัทธาญาติโยมฟังโทรมาเถอะเด้อ เดี๋ยวคนนั้นจะโทร คนนี้จะโทร ขออนุญาตอ่านจื้อเสียงเรียงนามศรัทธาจบก่อน แล้วก็โทรมาเนาะ แม่ศรีวิไลชัยโย บ้านป่าลาน ดอยสะเก็ดนะ ฮอมบุญมาตวย แล้วก็แม่พันนอม เนตรสุวรรณ ตะกี้ก็แจ้งมา ฮอมบุญมา 500 บาท แม่สุทัศน์จากแม่วางเจียงใหม่ก็ฮอมมา 100 บาท อาตมาจะประกาศรายจื้อสำหรับ อ่ะ เอานี้ของตะวาก่อนบ่ ตี้มาตะวาบ่แลงเนาะ ศรัทธาญาติโยม ครอบครัวของนางสมบูรณ์ มโนชัย อี่แม่เป๋นเจ้าภาพอันก๋วยเตี๋ยวตวยอาตมาภาพ 500 วันนี้อาตมาภาพทำโรงทานก๋วยเตี๋ยวเนาะ ศรัทธาญาติโยม ใผจะเป๋นเจ้าภาพตวยก็เจริญปอนเนาะ แม่สมบูรณ์ มโนชัย 500 เนาะ แล้วก็อัน แม่อมรวรรณ เล้ากุล 1,000 ถ้าบ่ปอก็จะเอาแหมหน้อย จะหื้ออี่แม่เป๋นเจ้าภาพแหมหน้อย ก็กะว่าวันนี้ถ้าช่วงเจ๊าเนาะ เส้นมันจะบ่ปอก็จะไปเอามาเพิ่มแหม กะว่าอย่างน้อยเนาะ อย่างน้อยนี่หื้อมันได้ 300 ถ้วยขึ้นไป ก๋วยเตี๋ยวเนาะ ก๋วยเตี๋ยว ก๋วยเตี๋ยวก๋าไก่ของโยมน้อง เปิ้นจะฮับดูแลหื้อ ทีแรกเปิ้นจะว่า น้องก็ว่าใค่แต่งตั๋วงามๆ ไปอะตุ๊ปี้ บ่งามจะอีหละเนาะ เยียะก๋วยเตี๋ยวหื้อตุ๊ปี้ก่อน ก็จะเอาก๋วยเตี๋ยวมา น้องวินัสนี น้องติ๊กนะ น้องติ๊กแก้วเดียว ตวงหัวจ๊าง จะเป๋นคนเยียะก๋วยเตี๋ยว หื้อใผอยากจะร่วมบุญก๋วยเตี๋ยวตวย หรือว่ามีลูกจิ๊นมีหยังเอามาก็ได้เนาะ ศรัทธา ซื้อมาเลยก็ได้ ลูกจิ๊นเส้นก๋วยเตี๋ยว อาจจะมีคนทำหื้อ หรือว่าจะร่วมบุญคนละ 10 ละ 20 ละ 100 ก็ว่ากั๋นมา แต่ว่าเอามาฮอมในงานนะ ต๋อนนี้บ่ฮับละ ตางอากาศ ฮอมในงาน เอามาฮอมในงาน จะปักต้นหื้อกั๋นแล้วกั๋นเนาะ คุณชุติการ พัชรี รอดพยัญ คุณวรางค์รัตน์ วงศ์ทีนะ คุณมีนา อันนี้ฮอมอะหยังมา บ่ฮู้จ๋ำนวนเงิน อาตมาบ่ได้เตเนาะ แล้วก็ป้อสนธิ แม่เพียบ วงศ์ชุมพันธ์ ท่านปลัดชวโรจน์ วงศ์ชุมพันธ์ นางอัชราพันธ์ เขียววงศ์ อันนี้ก็ร่วมบุญมา เต้าโทรหากั๋นยาก ปะโทอีหละ แต่ว่าปี้ก็โทรหาละ โอ้ อากาศใค่ดี พระอาจ๋ารย์ ล่ะ น้อง เดี๋ยวเฮาเลี้ยงพระ เลี้ยงจะได้ เดี๋ยวเจ้าจัดนี่ใส่กล่องนี่ ได้ละ แกงเขียวหวานโรงทานต่างหาก เจ้า จัดเลี้ยงอันเป๋นโต๊ะ เป๋นโต๊ะจีน ปี้สั่งโต๊ะจีนมานี่ อันท่านอาจ๋ารย์เปิ้นสั่งโต๊ะจีนมานี่ 15 โต๊ะละ แล้วก็เฮาก็เอามาวางบนโต๊ะเนี่ย มี 22 กล่องนี่เถอะ จัดไปเนี่ยนะ อ๋อ เจ้า เจ้า แล้วก็แกงเขียวหวาน เจ้าละ แกงเขียวหวานนั่น อยู่โรงทานน่ะกะ เนี่ยกะเนี่ยสามคนนี่แหละ อ๋อ ไอ้ เออ อินดู ลุกขึ้นมาเที่ยงคืนแล้วเจ้า เจ้า ดู โอ้ อินดู เจ้า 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 ไหว้สานะเจ้า สาธุ ดูแลตั๋วเองเนาะ เจ้า สาธุละ เจ้า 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 น้องบุญธีรา โยธา โอ้ย อินดูเขาตะ บ่ได้หลับได้นอนตั้งแต่เที่ยงคืนมาละ ทำมันแกงเขียวหวานเนาะ แล้วก็จิ๊นนึ่งจะมาถวายครูบาอาจ๋ารย์นะ เนี่ย ศรัทธาญาติโยม เฮาทำงานแต่ละครั้งเนี่ย คนอยู่ตังหลังมันบ่ใจ้คนเดียวนะ เป๋นร้อยเป๋นปันตี้เปิ้นมีจิตเจตนาอันเป๋นบุญเป๋นกุศล เตรียมโรงทานอยู่ตี้บ้าน พระสงฆ์องค์สังฆเจ้า เวลาศรัทธาญาติโยมเอาของมาถวายกิ๋นหื้อเปิ้นนักๆ นะ หลวงปู่เนี่ยฉันเยอะๆ แล้วก็มีหลวงป้อพระครูอุดมสิริทัศน์ถวายปัจจัยมา 2,000 บาทสองสำรับ นางวสุอภิโชคกนกกุล ก็ถวายปัจจัยมาหนึ่งซอง ครอบครัวนายจำนัน นางสมบูรณ์ มโนชัย ร่วมเป๋นเจ้าภาพแหมหนึ่งสาง 1,000 บาท อยู่บ้านเลขตี้ 104 หมู่ 13 ต้นธงชัย อำเภอเมือง จังหวัดลำปาง นางนฤมล สุนทรพิษนะ อันนี้ก็ร่วมเป๋นเจ้าภาพมาแหมหนึ่งซอง แม่พรระวี พินิจสวะนะ พร้อมครอบครัว แหมหนึ่งซอง อนุโมทนาบุญอี่แม่เนาะ อ้าว กำนี้จะอ่านตี้เปิ้นฮอมมาก่อนแล้วเนาะ ฮอมมาก่อนแล้ว เอาอันนี้อ่านเป๋นเรื่องเป๋นราวก่อน เอา สางแรกนั้นก็คือครอบครัวของแม่ทองเครือ ชัยคันธา อันประกอบไปด้วยนางสุรภา อำพันธ์ นายคมกฤษ อำพันธ์ นายสุรชาติ นางวาสนา อุปปอก นางสาวธัญพัฒน์ กีรตาพันกุลเนาะ อันนี้เป๋นเจ้าภาพหนึ่งชุด ชุดแรก อี่แม่นี้ร้องหมานดีเน่อ แม่ทองเครือ ชัยคันธานี่นะ ย้อนอี่แม่นี่คนอื่นตวยมาแหมนักหนานั่น หนึ่งชุดเนาะ แล้วก็แม่ย่าเพ็ญเนาะ แม่ย่าเพ็ญ เชิงปัญญา แม่ย่าเพ็ญ เชิงปัญญา แม่ย่าเพ็ญ เชิงปัญญา วัดพระแก้วดอนเต้า สุชาดาราม แหมหนึ่งสัง หนึ่งสัง 1,000 บาท อนุโมทนาบุญเนาะ แล้วก็โยมน้องพันนิตา พรหมมินทร์ พันนิตา พรหมมินทร์ บ้านสันป่าตอง บ้านสันป่าตอง อินทขิล ตำบลอินทขิล แม่แตง แหมหนึ่งสัง แล้วก็โยมพรธนา นาปะโยเนาะ จากแม่แจ่ม เป๋นเจ้าภาพแหมหนึ่งสัง อนุโมทนาบุญเนาะ กับศรัทธานาบุญตี้ได้กล่าวนามไป แล้วก็มีแม่ย่าคำ แต้มคม พร้อมครอบครัว พร้อมครอบครัวหนึ่งชุด 1,000 บาท แม่บัวเย็น จันทบ พร้อมครอบครัวหนึ่งชุด 1,000 บาท แม่ศรีสุรินทวงศ์ 1,000 บาท แล้วก็แม่ญาติปี้น้องศรัทธาญาติโยมแฟนรายก๋านตังบ้านจูด บ้านจ๋ำ บ้านโป่งใต้ บ้านโป่งใต้ ได้ร่วมบุญมา แม่บัวเรียว ชัยอุด 100 บาท แม่ถนอม นามวงศ์ 100 บาท แม่เนียม หมื่นคำฟั่น 100 บาท แม่ชวน ชมภูแก้ว 100 บาท แม่บัวลอย พงเทพ 100 บาท แม่สมพร ชัยเรือน 100 บาท แม่กาบคำ อุ่นเมือง 100 บาท ป้อยนต์ แม่แมว พรหมสาร 100 บาท ป้อทองสุข แม่ปราณี ศรีแก้ว 100 บาท แม่ยายแสง แก้วดวงตา 100 บาท อนุโมทนาบุญนี้ได้หนึ่งชุดละ จากนั้นแม่บัวคลี่ ทะโป บ้านจูดหลวง หมู่ 5 100 บาท แม่สุบิน ประดิษฐ์ บ้านจูดหลวง หมู่ 10 100 บาท แม่คำมูล คำป้อ บ้านจูดหลวง หมู่ 10 100 บาท แม่อนง ศรีธิเลิศ บ้านจูดหลวง หมู่ตี้ 10 100 บาท ป้อแปง แม่คำแปง หน่อแก้ว บ้านจูด หมู่ตี้ 6 หมู่ตี้ 5 กับตี้ 6 หมอไม่ห่าง มันไปหากั๋น 100 บาท แล้วก็นายชันชัย นางเพชรรัตน์ สมศรี บ้านจูด หมู่ 5 100 บาท แม่เครือวัน ตันตุ้ย บ้านจ๋ำ จ๋ำนวน 100 บาท แม่สาวแก้ว ใจเที่ยง บ้านจ๋ำ 100 บาท นายจักรราช จักรราชเนาะ บ้านโป่งใต้ 100 บาท แม่แก้ว สิงห์แก้ว กาดโป่ง 100 บาท อนุโมทนาสาธุนะ กับแม่ถนอม นามวงศ์ และก็แม่บัวเรียว ชัยอุด เขาตี้จ้วยกั๋นประสานงานจ๋นได้มีจื้อเสียงเรียงนามเป๋นเจ้าภาพเจ้าสำรับดังตี้ประกาศไป แล้วก็แหมชุดนึ่งนี้ เปิ้นสมทบมาเนาะ แต่ว่าเอารวมเป๋นหนึ่งสัง แม่ซิม มุนีแก้ว 100 แม่กาญจนา ชัยลิน 100 แม่ศรีธร จงฟอง 100 ป้อประเสริฐ ชัยเลิศ 100 แม่เกสร ไกรวุฒิ เชียงใหม่ 100 บ้านกาญกนก แม่พลอย ฉิมพลี 100 แม่อารี สิทธิบุญธรรม โยมอารี สิทธิบุญธรรม 200 แม่สมบูรณ์ วงศ์แสน 100 บาท แม่บัวลอย ชัยสวรรค์ 100 บาท แม่นางคำอาย 100 บาท แม่แก้ว สิงห์มณี 100 บาท แม่ชื่น กันทะตัน 300 บาท แม่นิภาพร แสนช่างไม้ 300 บาท นางสาวศศินาถ ชัยเลิศ 100 บาท อันนี้ก็เป๋นหนึ่งสัง แล้วก็มีป้อแปง แม่คำแปง หน่อแก้ว 100 อันนี้แล้ว อันนี้อ่านแล้ว แม่สมพร โยมน้องสมพร รัตนังเนาะ ซึ่งตี้ได้เสียคุณย่าคุณยายไป อายุวัย 94 ปี๋นะ แม่วิสัย หม่อนใส รัตนัง ตี้ได้เสียชีวิตไปแล้ว แสดงความเสียใจ๋ของกับโยมพร รัตนัง ตวยเน่อ บ่ได้มา แต่ว่าโอนปัจจัยมาเรียบร้อยวันก่อนละเนาะ ตั้งใจ๋จะมานั้นแหละ แต่มาบ่ได้เสียกำ โยมพร รัตนัง หนึ่งชุด 1,000 บาท แม่สิริ เขียวคำ หนองหัวงอก หนึ่งสัง 1,000 บาท อันนี้มาแล้ว มาวันนี้เนาะ แม่บุญนาค ชัยธนุ ปตุมะ หนึ่งสัง 1,000 บาท หนึ่งสัง 1,000 บาท ตะกี้ว่าเปิ้น 100 เขียวคำ 1,000 บาทเน่อ ป้อหนานแก้ว มูลตา จันทร์วงศ์ อันนี้พร้อมกับคณะของเปิ้นครับ ป้อหนานแก้ว มูลตา จันทร์วงศ์นี้ มีแม่แตง เบญญทัศน์ 100 บาท ป้อลุน แม่แก้ว ศรีวงศ์ 200 บาท แม่นางสาวบัวคำ นนเต็ม 100 บาท ป้อโต แม่กาปี บุญสวัสดิ์ 100 ป้อหนัว แม่ละเอียด ยะแบน 300 บาท นอกนั้นเป๋นของป้อหนานแก้วมูล แม่แบน ตาจันทร์วงศ์เนาะ รวมกั๋นแล้วเป๋นนึ่งสัง แม่มนเย็น ธรรมอุดมศรี หมวดเก้า มาตะวานี้มาแล้วนะ แม่ศรีนวล วงศ์ชมพู แม่ศรีนวล วงศ์ชมพูนี่เปิ้นมาหลายคนเน่อ ศรัทธา อาตมา โยมแม่ อาตมาอันหยังก็อัดไว้ในเสียงตี้อี่แม่ส่งมาเนาะ แม่ศรีนวล วงศ์ชมพูนี่นะ ว่ามีใผพ่องอี้เนาะ เดี๋ยวก็จะฟังผ่อก่อนว่า เสียงตี้อัดไว้โอเค ก็ชัดเจนดีก่อนเนาะ แม่ศรีนวล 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 วงศ์ชมพู ป้อสุนทร แต่คำนี้มีว่า ฟ้าจุ้ง ในคำนี้ ป้อสุนทร ในคำนี้ ฟ้าจุ้ง มีว่า นางสาวสิงห์พญา ฟ้าจุ้ง มีว่า อันนี้สีเสื้อมันใหม่ แต่ว่า แต่แม่คำน้อย เดินก่ะ เดินเร็วลงไปอะ ตรงม่านเนี่ย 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 ใผ จื้อหยัง แม่อ้วนไง แม่อ้วนสีเสื้อ แม่อ้วนสีเสื้อ 200 200 คำน้อย แสนทับทิม 100 แม่บุญเกียรติ ใจยะ 100 เดี๋ยวก่อน เดี๋ยวก่อน แม่บุญเกียรติ เขาขอเขาว่าเงินกับแม่นี่มีปัญหา แม่บุญเกียรตินามสกุลหยัง แม่บุญเกียรติ ใจยะ น่ะ ใจยะ 100 ตั้งแม่ 200 แม่ศรีนวล แม่เหรียญ หมื่นตาบุตร 100 แม่เหรียญ หมื่นตาบุตร หมื่นตาบุตร นางเบญจา เงินตังแจง ในกระสุนมันอะไรนะ มันมาพาตัวนี้ เบญจา อ่ะ เบญจาแหม 100 นะ แล้วก็ นส น่ะค่ะ นส อิน จังหวัดไหนวะเนี่ย อินที่อยู่แบบบ้านตรงมันก็ อันนี้ว่า นางสาวยังฮู้อีกบ่ นางสาวยังฮู้ตรงม่านนี้บ่ อิน สอนกับอินกับอิน ต้องอ่านกันคือกันเนี่ย อินที่เยอะนามสกุล นามสกุลอินที่เยอะนี่เนาะ บ้านตรงมันนี่กันนะ 100 ตรงม่าน แม่ ถ้าตามแม่คนนั้นหนูมีปัญหา ครับ แม่ อันหมู่บ้าน มันบอกมันจะมาตกคุย อ้าว ศรัทธาญาติโยม ต้องบันทึกไว้อย่างอี้นะ แล้วก็ของแม่มณีบ้านห้วยฮี อ่ะ แม่มณีบ้านห้วย แม่น้ำดื่ม เจ้า แม่น้ำดื่มของ น้ำดื่มของแม่มนเตียมห้าแพ็ค เจ้า แม่มนเตียมบุญฟู เจ้า แม่ฟองศรี บ้านห้า บุญฟู กะ เอ๊ะ แม่มนเตียมบ้านห้วยฮีอะกะ ห้วยฮีนี่ก็แม่มนเตียม เตียมอยู่มา บอกได้เหรอ แม่ฟองศรีบุญฟูสามแพ็ค เออ แล้วก็แม่แสงแก้ว กาใจบ้านศรีดอนชัยห้าแพ็คเจ้า เจ้า มีเผิงเนี่ย เจ้า เจ้า จื้อแรกๆ จื้อใผก็ สองจื้อตะกี้ แม่ทอง แม่ทอง สตังค์นะ เจ้า เจ้า แม่ทองพิมพ์สาร เจ้า 100 บาท เจ้า แม่บัวไข ขัดตระกูล 60 บาท เจ้า สังนะ เจ้า เจ้า โอเค นี่เป๋น อ่านมาเลย อ่ะ กรรณิกา กับสาริกา พิญโญ เจ้า เจ้า ฮอม 500 เจ้า กรรณิกากับสาริกา พิญโญเนาะ ฮอม 500 เนาะ สองคนปี้น้องเนาะ แม่ เจ้า มีเบอร์อันนี้หรือยัง ยังเจ้า เบอร์บัญชียัง 5363 5363 เจ้า เจ้า กรรณิกา สาลิกา ภิญโญ กรรณิกา สาลิกา ภิญโญ เออ อันนี้มีภิญโญเนาะ อันนั้นเนี่ยก็ ระพีพรรณ ระพีพรรณ เครือโย เออ โยเหมือนกั๋น แต่คนละอย่าง แม่อมรวรรณ สันกำแปง แม่ถนอม นำวงศ์ นี่ อ่ะ แม่ถนอม นำวงศ์ เพิ่มเติม ได้ถ่ายรายชื่อไลน์เข้าไปของท่านแล้วนะ รายชื่อที่จะร่วมทำบุญด้วยกันมีทั้งบ้านจูด บ้านจำ บ้านปงใต้นะ คณะนี้นะ 10 กว่ารายชื่อ โยมแม่ไลน์เข้าไปแล้วนะคะ รายชื่อเอาไปให้ท่านแล้ว เรียบร้อย ของแม่ถนอมอ่านแล้วเนาะ แม่กาบแก้ว เอาแม่กาบแก้วกับอีหล้ามายุรียะ คือ เอา 200 บาท 200 บาท แม่บุญบาน เออ เอาหัวเปิ้นติดเหียหน้อยเนาะ ป้ออุดม แม่บุญบาน ครับ ป้ออุดม แม่บุญบาน เพชรพา 200 ก็บาย แม่ทองพันธุ์ พรหมเพชร 200 เจ้า ครับ ใจปีบ้านใหม่ 100 เจ้า แม่โยมก่องมี 100 ครับ แม่จันหอม อุ่นผูก 100 ครับ แม่ศรีนวล อุ่นผูก 100 ครับ ปันเอ็ดเจ้าก็เจ้า น่าจะ ครับ ลืมก่อนนี่ ลืมก่อนนี่ ครับ ลืมมาจดอันนี้ครับ เนาะ นี่ก็ตี้ศรัทธาญาติโยมเปิ้นหื้อเฮามาเนาะ ศรัทธา สันกำแปง จองอันนั้นเนาะแม่เนาะ เดี๋ยวก่อน จองเงินสังเนาะ ก็ว่าอะหยังก็ หอม หอมเป๋น 100 เจ้า หอม 100 เนาะ หอมสังเนี่ยเนาะ แม่นก่อ เจ้า หอมสังนะเจ้า แล้วมันมีบุญอะหยังแหม เออ บุญเนี่ยแม่ สัง หอมมันสังฆทานเนี่ย สังฆทาน เจ้า หอมสังฆทานตี้จะดำหัวครูบาอาจ๋ารย์เนี่ย เจ้า เจ้า สาธุ สาธุ เป๋นศรัทธาญาติโยมตี้เปิ้นฮอมมา เอ้า ไล่เคลียร์ก่อนศรัทธา บันทึกไว้ บางทีจดไว้ก็มี บ่ได้จดก็มี ฉะนั้นบ่อยากหื้อเปิ้นตกหล่นเนาะ แม่กาบแก้ว ศรีอินทร์แก้วนี่ ตะกี้เปิ้นว่าไปแล้วเนาะ เนี่ยเปิ้นนึ่งสังพร้อมกับญาติธรรมของเปิ้น แม่ลำดวน ศรีชัยวงศ์ อันนี้ก็นึ่งสัง 1,000 บาท แม่ครูมาลัย แม่ครูมาลัยประกอบไปโดยป้อดาบทองหล่อ แม่นุช หาญฟ้าเลื่อน 100 บาท แม่คำปัน บุญธรรม 100 แม่ไล บุญธรรม 100 ป้อจันทร์ แม่ลาน ศรีชัย 100 ป้อแก้ว แม่สาย คำเมืองใจ๋ 100 ป้อปัด แม่แก้ว พุทธสอน 100 แม่ครูมาลัย คีรีวรรณ 100 แม่ชอน ศรีชัย 100 แม่แก้ว ประกอบศิลป์ 100 แม่พร สิทธา 100 แม่บัว สุขสวัสดิ์ แม่ปุ่มหลวงนะ 100 รวมกั๋นเป๋นนึ่งสังเนาะ ทีมนี้นะ แล้วก็แม่ย่าจันทร์เรือนใส แม่เรือนเพ็ญ ทิมหว่าง แม่อำมาลา วันนี้จะนำมาตวยนึ่งสัง แม่สุกาสาร บ้านไผ่ก๋าง ได้ร่วมบุญมา 1,000 บาท จากวังเหนือ แม่อำพร แซ่บู แม่อุ๊ยอิน ชัยอุดนะ แล้วก็แม่นิพาเนาะ ร่วมกั๋นได้สังป๋าย 1,500 บาท แม่ปาวลี อินสุวรรณ สองสัง 2,000 บาท แม่จงดี เชื้อกันทา ป้อหมออินทร์ เชื้อกันทา นึ่งสัง 1,000 บาทเนาะ โยมแม่โยมป้อ โอ้ อี่แม่จงดีบอกว่า ตื่นตั้งแต่ตี 2 โทรปลุกญาติธรรมว่ะ ตื่นเจ๊าเนาะ ต๋อนนี้บ่ลังขึ้นรถแล้วก้าอี่แม่นี่นะ ตี 4 ตี 4 เนาะ ตี 4 แล้วขึ้นรถละ แม่จงดี เชื้อกันทา ป้อหมออินทร์ เชื้อกันทา แม่นิพา มูลเทียน นึ่งสัง 1,000 บาท แม่มีชัย พิญโญภาส นึ่งสัง 1,000 บาท พร้อมกับญาติธรรมของเปิ้น แม่จงดีนี้ เปิ้นมีทีมงานตี้ทำบุญตวยเปิ้นตวย ผู้ปฏิบัติธรรมวันเสาร์ น้องทาน 100 น้องทาน 100 นะ แม่อำพันธ์ 50 แม่เขียว 60 แม่แวว 100 แม่ศรีวรรณ 100 แม่จันทร์ศรีสุขา 100 แม่อุทุมพร 100 แม่จวน 50 บาท แม่ทอง 40 แม่วัชรี 40 แม่แอล 260 รวมเป๋นนึ่งสัง 1,000 บาท แม่อาม กรดคำ 100 แม่แดงปัญญา 100 แม่บัวพัด กุหลาน 500 แม่คำน้อย สุปัญญา 500 แม่อำพร บุญกำ 50 บาท แม่อุ่น มาละพร วงศ์เมธา 200 รวมกั๋นเป๋นนึ่งสัง 1,000 บาท แม่หลวงจันทร์ศรี อินแก้ว 50 บาท แม่ประพันธ์ สมมั่ง 100 บาท แม่อำไพ สิริมิตรตระกูล 200 พร้อมกับศรัทธาญาติโยมตี้หื้อฮอมมาในสายงานของอี่แม่ ซึ่งก็มีรายจื้อรายนามดังต่อไปนี้ มี นี่เหรอ อี่แม่มาตะกี้เหรอ รายนามของอี่แม่เพิ่มเติม สั่งตี้ห้าตะกี้เนาะ สั่งตี้ห้าตะกี้ สิริมิตรตระกูลนี่ไหน พม่า สิริมิตรตระกูล 200 บาท แม่สมบูรณ์ คำปันนะ 100 บาท แม่จ้อย เมืองใจ๋ 50 บาท แม่ทองทิยศ 100 บาท อันนี้สั่งตี้หก แม่ศรีนวล สิทธิวัง 100 แม่อาย แม่อายก็ฮอมไดเนอร์ ชัยปราการ แล้วก็ขาด อันนี้ครบแล้วนะ ครบแล้ว แล้วก็สั่งตี้เจ็ด แม่คำ เกื้อการุณวงศ์ 900 หัวฝายฝาง แม่ชนนิกา ทาเป่ง 100 สั่งตี้เจ็ดครบ แม่อาย แม่มาว แม่ปราณีจร แม่ปราณี มณีจร แม่ศรีธร บุญปัน หันความสำคัญ ฮอมได้ 10 เนาะเจ้าค่ะ สั่งตี้หก แม่หลวงจันทร์ แม่หลวงจันทร์ อันนี้แล้ว แม่แสงล่า ทาโทน บ้านหนองยาว ปิดสั่งตี้หกเรียบร้อย สั่งตี้เจ็ดก็ได้เรียบร้อย ครบแล้วเนาะศรัทธา อันนี้ก็ต้องขอขอบคุณโยมแม่จงดีตี้เป๋นสะพานบุญ ตกลงแม่จะบ่โอนละเน่อ นำตังไปถวายเลย 700 บาทนะ 7,000 บาทนะ โยมแม่จงดี เชื้อกันทา โยมแม่จงดี เชื้อกันทา ได้ร่วมบุญร่วมกุศลกั๋นมา ตื่นตั้งแต่ตี 2 โทรปลุกญาติธรรมอยู่ ศรัทธาญาติโยม อันนี้เสร็จไปอีกหนึ่งรายก๋านเนาะ ต่อไปนอกจากของโยมแม่จงดี เชื้อกันทาแล้วมีใผพ่อง มีแม่น้อย แม่น้อย แม่น้อย อินยาศรี หนึ่งสัง 1,000 บาท แม่อำพร บุญหมื่น สันทราย 500 บาท ป้อบุญทา ธีระโพ 1,000 บาท น้องจำเนียน กันทาทอง ร่วมกั๋นกับป้อบุญทา สามีภรรยาเนาะ 1,000 บาท ป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า หนึ่งสัง 1,000 บาท แม่กองคำ ทองคำ สันสลี เวียงป่าเป้า 1,000 บาท แม่หมอนเตรียม บุญฟู 300 บาท แม่ผ่องศรี บุญฟู 100 บาท นายเอกพันธ์ นางสาวมัลลิกา เทพอินทร์ 500 บาท รวมกั๋นก็เป๋น 1,000 บาท ป้อสมชาย ป้อแม่แสงแก้ว กาใจ 1,000 บาท ทันตแพทย์หญิงอาริยา กาใจ 1,000 บาท แม่อมรวรรณ เล้ากุล สองสัง 2,000 บาท เดี๋ยวก่อนเนาะศรัทธา แม่ครูอารีพันธ์ ศรีวิริยะมัย หนึ่งสัง 1,000 บาท แม่เรือนคำ คำตาเทพ 1,000 บาท แม่สมคิด แม่ราชบุรุษ 1,000 บาท แม่ขจร สารภี อุทิศผลบุญนี้ไปหื้อป้ออุดม สารภีเนาะ แม่ขจร สารภี พร้อมกับครอบครัวลูกๆ ของเปิ้นได้สูญเสียโยมป้ออุดมไปแล้ว เมื่อวันตี้ 25 เดือนมีนาตี้ผ่านมาศรัทธา โอ้ บ่ได้ฮู้ข่าว บ่ได้ทราบข่าวสักกำเนาะ ฮู้ปอเปิ้นปอเอาศพไปมอบหื้อกับโรงพยาบาลแล้ว แสดงความเสียใจ๋กับอี่แม่ตวยเนาะ โอ้ น้องหมากวนหยังบ่ฮู้ สุมาเต๊อะศรัทธา ขอไปไล่กำเนาะ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ จัดรายการหมาก็กวน เออ เอ้ย มีหมานัก ไหน เถิงไหนตะกี้ แม่สมคิด แม่ขจร สารภีเนาะ แม่ขจร สารภี แม่บุษบง นางสาวนัทชวิสา ตากันนะ 1,000 บาท แม่จันเป็ง ตัวสิริ 1,000 บาท แม่สุข กาสัน ไผ่ก๋าง 1,000 บาท หลวงป้ออุดม พระครูอุดมสิริทัศน์ 2,000 บาท คณะศรัทธาวัดนากวาง 3,000 บาท เจริญพร เจริญพร เจ้า สาธุต้าน เจ้า นมัสก๋านเจ้า เจ้า วันนี้โยมเอาน้ำไป 10 แพ็คเน่อ วันนี้นะ อ๋อ วันนี้นะ ตะวาอยู่ได้มะ ตะวาไป มันมีคนขับรถหื้อ หลับกะ มาวันก่อน ขับรถบ่ได้อะ วันก่อนอิดหลับกะ ฮะ วันก่อนอิดหลับกะ บ่หลับ บ่หลับ แม่คุณจะไม่เคยหลับ เป๋นเรื่องใหญ่ แต่วันนี้จะเอาน้ำไป 10 แพ็คเนาะ เจ้า สุภัตตาคำป่าแล้ว เจ้า สาธุนา อนุโมทนาบุญนะเจ้า สาธุเจ้า สาธุ สาธุ ตื่นเจ๊าลู่นี่ สุภัตตาคำป่าแล้วนี่ แม่บุษบง และแม่จันเพ็ง ตัววิชัย 1,000 บาท แม่สุข กาสัน อ้าว แม่แก้ว นนเต็ม สองสัง 2,000 บาท ปี้หมอสะอาด ขาวสะอาด 1,000 บาท แม่รัตดา อัครเรือน 1,000 บาท แม่บุญนาค ชัยธนุ 1,000 บาท แม่จันเพ็ง ปันวิชัย 1,000 บาท แม่แก้ว โทนาบุตร 1,000 บาท แม่เหรียญ ทาตายุ 1,200 บาท นี่ ป้อศรี แม่เหมย ปิกมณี ปึกมณี 1,000 บาท แม่ไพจีเอ้ย ครูแสวง นางสาวสายสมร 1,000 บาท แม่สุข คำป่าแล้ว 1,000 บาท แม่มะลิวัลย์ พิเคราะห์งาน ปี้ละพีพันธ์ เครือโย แม่สมศรี นันทาราม 1,000 บาท อันนี้หนึ่งชุด แล้วก็มีศรัทธาบ้านวังป๊าว แม่ตุมมา แสนอิงคำ 100 แม่ตูนแก้ว ติ๊บการเงิน 200 แม่ปัน อุตตาจันทร์ อุดจันทร์ 100 แม่ปัน ปงแก้ว แม่ปัน ปงแก้ว 100 แม่พร ธรรมจริยา 100 แม่ยายไล พรหมจิโน 100 แม่จวน อินทนนท์ 100 แม่เล็ก สุภากาวี 50 บาท นางสาวฟองคำ ตันโย 100 บาท ครอบครัวป้อส่ง แม่ศรี ฟั่นถาวร 50 นายสนิท นางไหลมา อุทาหรณ์ 60 รวมกั๋นแล้วเป๋น 1,060 บาท แล้วก็แม่ย่าศรีนวล สุรินทร์มงคลเนาะ หนึ่งสัง หนึ่งสัง 1,000 บาท แม่ย่า แม่ไล ตังทิน หนึ่งสัง 1,000 บาท แม่ย่าพัดนะ เที่ยวนี้บ่ได้แจ้งมากำ แต่แม่ย่าพัดนี่เอาทีละสังสองสังเหมือนกั๋น มึดมาก็คงจะได้ประกาศทีหลังเนาะ แล้วก็มี ป้อจ้วน แม่บุญเรือง บ้านปง บ้านปง ตำบลบ้านเอื้อม 1,000 บาท อนุโมทนาหื้อบุญหื้อกับอี่ป้อเน่อ แม่ย่าเพ็ญ เชิงปัญญาเนาะ แม่ย่าเพ็ญ เชิงปัญญา 1,000 บาท แล้วก็โยมน้องพนิตา พรหมมินทร์ 1,000 บาท โยมพรธนา ปะโย 1,000 บาท อันนี้ก็ต้องขออนุโมทนาบุญขอบคุณท่านเจ้าเป๋นอย่างสูง ครอบครัวของป้อสน ป้อ เดี๋ยวก่อยจดอันนี้เนาะ ตะกี้ประกาศไปแล้วเนาะ ป้อสนธิ แม่เพียบ วงศ์ชุมพันธ์ พร้อมกับครอบครัวอัน ครอบครัวนายจำนัน นางสมบูรณ์ มโนชัย อันนี้ก็เป๋นเจ้าภาพหนึ่งสัง อนุโมทนาบุญกับท่านเจ้าทุกท่านทุกคนตี้ประกาศนามไปเป๋นอย่างสูง ต่อไปจะเป๋นรายจื้อตี้สมทบมาเนาะ ศรัทธา สมทบก็คือเปิ้นบ่ได้เป๋นเจ้าภาพเป๋นสัง ฮอม 100 200 10 20 นะ แม่แสงราชา แก้วแดง 100 แม่สวง ชมพูกุล 100 แม่บัวเรียว คัตตระกูล 100 แม่บัวลอง ขจรคำ 100 แม่นัน สมบูรณ์ 100 แม่หมื่น สิทธิจู 20 บาท แม่มณี สมบูรณ์ 100 บาท แม่บัวเขียว ใจบุญทา 50 บาท แม่ดวงจันทร์ พิญโญโรจนาภรณ์ 100 บาท แม่ยวงแก้ว จุไล 100 บาท แม่แก้ว บ้านศรีดอนชัย 100 บาท นางสาวบัวเรียว ปันทสืบ 100 บาท แม่ทอน ใจกล้า 20 บาท นางสาวอัมพวัน ดวงมณี 50 บาท แม่ปราณี ชัยวงศ์ บ้านห้วยฮี 100 บาท นายพงษ์พัฒน์ นางจินตนา แสนปินตา พร้อมครอบครัว 100 บาท แม่อุบลวรรณ เตชะนันตาทา 100 บาท นางศรีจันทร์ แก้วบุญเรือง 100 บาท แม่หลง ศรีวิกุล 100 บาท แม่สุภา อินศรี 100 บาท แม่คำปัน บุญเมือง 100 บาท แม่คิม ศรีอินทร์แก้ว 100 บาท แม่ศรีนวล คำอินทร์บุตร 100 บาท แม่ลบ ที่สม 100 บาท แม่แก้ว ต้อนรับ 200 บาท แม่ทองศรี อัคคเส 100 บาท ป้าพิมพันธ์ ที่สม 100 บาท แม่มี ตั้งตั๋ว 100 บาท แม่จันทร์เพ็ง คำมาเมือง 200 บาท แม่ฟองจันทร์ เครือคำแก้ว 100 บาท แม่บัวคำ พรหมแก้วงาม 100 บาท แม่บัวคำ กาสอน 300 แม่จันทร์เพ็ญ เทพสิริ 200 แม่หยาดติ่ง จอมฟอง 100 แม่ศรีแก้ว ปันเชื้อ 100 วีนัสนี น้องติ๊ก แก้วเดียว 100 ลุงก่ำ ป้าแก้ว มีใจวงศ์ 100 ป้อหนานซุย แม่เจียนฟอง คำน้ำนอง 100 แม่สาวรี พุทธสอน 100 แม่กิ่งแก้ว มณีเนตร 100 แม่ขวัญดาว ที่วงศ์ 200 แม่วันลา คลิปเงิน สนามบิน 100 แม่ป๊อด ยอด ศรียอด 100 แม่คำปัน ชัยสิทธิ์ 100 ป้อเมืองแก้ว แม่บุญนาย โพธวงศ์ นางสาวบุษบา นนเต็ม 200 ป้อสนธิ แม่เพียบ วงศ์ชุมพันธ์ อันนี้ฮอมไว้วันก่อนละ 100 ตะกี้เปิ้นได้เป๋นเจ้าภาพนึ่งสังกับลูกบ่าว ท่านปลัดชวโรจน์ แม่ทองสุข ศรีทินิว 100 ป้ออินทูล แม่จ๋าย ช้อนเขียว 100 ป้ออเนก แม่เสีย วงศ์ชุมพันธ์ 100 แม่จีรพันธ์ ตะวิชัย 100 โยมน้องทวารัตน์ ดินพล 200 แม่ลิน สิรินทิพย์ 500 นายเสรี นางสดใส วิจิตรชโลธร 500 แม่จันทร์เพ็ง ปันวิชัย 100 แม่ดวงติ๊บ พร้อมครอบครัว 100 แม่กาบศรี ขันแก้ว 300 นางอัญชลี คำพรหม ณราช คำพรหม 100 นายบุญชู นางรัตดา กาวิราชัย 160 แม่ละวีวัน ชัยยาโส 100 แม่วันลา คลิปเงิน 100 แม่คำมวล พลนาพระบาท 160 แม่มะลิ อารมณ์ดี บุญเกิด 500 แม่สำเนียง นางสำเนียง สมประสงค์ 40 น้องชุลี 100 แม่มี วงศ์ชมพู นาบง 100 แม่ตอมแก้ว กันทาพัง สืบจะต๋า 50 ดำหัว 100 แม่หม่อน แม่มวล บ้านเป้า 200 ป้อเนตร แม่ดาว 100 แม่วิทิพย์ กันตา 500 แม่จำนอง รังสีสม 400 แล้วก็นงลักษณ์ นงลักษณ์ โอวาสิต สระบุรี 400 แม่มี วงศ์ชมพู 100 สวงศรี ทรงสกุล 500 แม่ประพิน นอกแก้ว 200 โยมพรธนา ปะโย 1,000 บาท แม่เล็ก ชุ่มใจ 100 พงษ์อ้อ บุญวาศรี 500 น้ำดื่ม 200 ส่วนตั๋วพระอาจ๋ารย์ 300 แม่ครูเพลินพิศ บ้านแป้น ลำปูน 300 แม่เสงี่ยม หมื่นคำฟัน 100 ป้อเนตร แม่แสงดาว สาวงศ์ บ้านเป้า 100 แม่เพชรลา พรหมใจพาน 200 แม่สุภัทรา มาลีวงศ์ 100 แม่จันตา ชัยเมืองพาน 100 ร้อยโท พงษ์ชัย มาลัยวงศ์ 100 จ่าสิบเอก พงษ์ศักดิ์ มาลัยวงศ์ 100 แม่เพ็ญ ณ ลำปูน บ้านทุ่งยาว ศรีบัวบาน 200 ป้อสุนทร แม่คำมี กาจุม 100 นางสาวสนธยา กาจุม อันนี้คือสายงานตี้แม่ อันนั้นเปิ้นประกาศได้ดีเนาะ กาจุม 100 แม่อ้วน ศรีเชื้อ 200 แม่คำน้อย แสนทับทิม 100 แม่เรนู แม่บุญเกียรติ จายา 100 แม่ศรีนวล วงศ์ชมพู 200 แม่เหรียญ หมื่นตาบุตร 100 นางเบญจา 100 ครอบครัวศักดิ์ ครอบครัวศักดิ์ วงศ์น่าน สันติภาพ 300 ร้อยตำรวจโท ยุทธชัย แม่นิตยา ภักดี 200 แม่หลวงสุข บุญดวงใส ทุ่งฮั้ว 100 แม่เอ้ย วงศ์พันตา ถวายน้ำดื่ม 160 แม่บัวเขียว อวดตั๋ว ดำหัว 120 เนาะ ตะกี้แม่เอ้ย วงศ์พันตานั้น ค่าน้ำค่าไฟ 160 แล้วก็ดำหัว 100 แม่สุข วงศ์ดวงใจ๋ 100 แม่มูล อิสาพรหม 100 แม่พัชรินทร์ วงศ์มานิต 100 สมศรี ชิมรส 100 แม่อรุณ ใจ๋แก้วแดง 100 พระนิดา ควรใจ ควรคำ 100 สุชาดา เทพจันตา 100 รวมกั๋นเป๋น 520 แม่หม่อนทิพย์ กันตา 500 พระอนุศักดิ์ อิทธิโก ดำหัว 500 แม่ตุนแก้ว พ่อปราง วงศ์ชุมพันธ์ 100 ป้อบุญธา แม่เหย หอมน้อย 100 แม่พัด ศรีวงศ์ 100 แม่รถ แสนตะแก้ว 140 แม่อำไพ เทวินสืบ ก้าไฟ 100 แม่ไหม เปงวัง 100 แม่ศรี ติวรรณยากุล 500 แม่ย่าสุพิน ศรีวิชิต แม่เจดีย์เนาะ 150 แล้วก็แม่วันดี นงงาม แม่เจดีย์ 200 แม่คำปัน ชัยสิทธิ์ 100 ประดิษฐ์ ยุพิน บุญมาลา 50 แม่อำไพ เทบุญศรี พร้อมครอบครัว 200 แม่นิตยา จินดาปลูก 500 ป้อศรี แม่ใหม่ เปกมณี นี่อาสมทบมาแหม 100 แม่สิริพร รามมาบุตร พร้อมครอบครัว ค่าไฟ 100 แม่ศรีวรรณ อุดม สืบชะตา 200 ป้อสอน แม่ตวย เพ็งเรือน ก็สืบชะตามา อันสองรายก๋าน ตึงสืบชะตา ตึงดำหัว คนละครอบครัวละ 200 เน่อ แม่ศรีวรรณ อุดม กับป้อสอนราม แม่ตวย เพ็งเรือน แม่พัทยา วิชัย ค่าไฟ 100 ป้อมา แม่น้อย อุทิยะ 100 ดารณี ภาชีวรรณ 100 แม่ยายฟองแก้ว เรือนสิงห์ ค่าไฟ 20 บาท แม่จำนอง นามวงศ์ ดำหัว 100 บาท จันดี ท้าวมณี 500 บาท แม่สมจิต เย ใจเย็น 1,000 บาท แม่เฉลียว ร่องนอด 50 บวก 50 เอ้า อันนี้บ้านผาแมว แม่ตันพัด ป้อมน้ำดื่ม สี่แพ็ค ป้อสงัด แม่รัชนี ต๊ะจันทร์ หกแพ็ค แม่พัทยา วิชัย หนึ่งแพ็ค ป้อมา แม่น้อย อุทิยะ หนึ่งแพ็ค ป้อศรีวงศ์ แม่จันเพ็ญ ภาชีวรรณ หนึ่งแพ็คเน่อ อ้าว ศรัทธาญาติโยม ตานน้ำได้เป๋นเศรษฐี ใผบ่ได้ตานแว่นตานหวีก็บ่ต้องตาน เอาน้ำมาตานก่อน ป้อมา อุทิยะ 100 แม่น้อย อุทิยะ 100 แม่พัทยา วิชัย 100 ป้อสงัด แม่รัชนี ต๊ะจันทร์ 100 ป้อศรีวงศ์ แม่จันเพ็ญ ภาชีวรรณ 100 ป้อบุญศรี แม่บุญมี แก้วมูล 40 บาท แม่ตันพัด ป้อม 100 แม่น้อย กันแก้ว 100 แม่หวาน อินน้อย 50 บาท แม่หลวง ป้อหลวงจรัญ แม่หลวงเหรียญ อินน้อย 100 ป้อบุญธรรม แม่บุญทัน ใจร้อน 100 แม่ฟองแก้ว หน่ออ่อน 100 ป้อสมบูรณ์ แม่เพ็ญจันทร์ ยะหมู่ 100 แม่ย้าย ต๊ะจันทร์ 40 บาท ป้อศรี แม่เพชร วงศ์กาชัย 50 บาท ป้ออินจันทร์ แม่สมจิต เครือแก้ว 40 บาท อ้าว ศรัทธาญาติโยม อ่านจื้อเสียงเรียงนามจบไปแล้ว ผ่อเวลากว่าบ่ตัน ศรัทธาโทร โอ้ สู่ตี 4:50 แล้วเนาะ เอ้า โทรมาได้ศรัทธา อี่ป้ออี่แม่อยู่ตางใดเนาะ ถ้าบ่อ่านมันก็เป๋นวันเจ๊าสุดท้ายแล้ว สำหรับรายจื้อตี้อ่านเกี่ยวกับรดน้ำดำหัวในวันนี้ ถ้าบ่อ่านวันนี้ก็บ่มีเวลาอ่าน ก็เลยเบียดเวลาตี้จะป่อยหื้อกู้เตื้อตี้หื้อศรัทธาญาติโยมได้โทรมาเพียงเล็กน้อย ก็ขอสุมาอภัยศรัทธาตี้หื้อเวลาน้อยเนาะ อ้อ 0808844173 โทรมาได้เลยเนาะ มาแล้ว แม่นวล ยอดคำปัน กำแปงหิน อี่แม่ เจ้า เออ มีจื้อสักกำล่ะ เออ เม้มแล้ว เก็บแล้ว เอา เขียนจื้อก่อน แม่นวล ยอดคำปัน 500 เออ มีจื้อแต๊ ฟังมีเลยเนาะ แม่นวล ยอดคำปัน 115 แม่นวล ยอดคำปัน 500 ถ้าโอนมาเตรียมเฮือเนาะ กำมีจื้อ อ๋อ อ่ะ 300 ดำหัว ส่วนตั๋ว สต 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 แปลว่าซึ่งตึง 200 โอเค ลืมละ ลืมละ สาธุนะแม่นะ เจ้าบุญฮักษาเนาะ มันหลายก๋านหลายงาน เตรียมได้จดไหมเจ้า เจริญปอน อี่แม่คนใดมา คนใดมา หลับอุตุอยู่ ดู เอา หลับแล้วหลับแหม พ่องก็นั่งจัดรายก๋านยาว มาถึงบ่ายโมงเตื้อ ตื่นแหมกำ 2 โมง ตื่นแหมกำเดี๋ยวนี้ เอ้า ได้ฟังเปิ้นสักกำ เอ้า เดี๋ยวนี้ได้ฟังละ ได้ฟังตั้ง 3 โมง อ๋อ ฟังตั้งแต่ 3 โมงมากะ ขอบคุณแม่เน่อ บุญฮักษา หื้ออยู่ดีมีสุข บ่ได้มาห้ามไห้เน่อ เจ้า เดี๋ยวค่อยปะกั๋นเนาะ มีเวลาปะกั๋นอยู่หลายรอบอยู่ เดี๋ยวไปปะกั๋นวัดฝายหินวันตี้ 20 อีกแม่ สาธุ อ่ะ แม่จันทร์ศรีสุขาเน่อ โยมน้องพนิตา พรหมมินทร์ อีหล้าว่าอย่างใดเอ่ย โยมน้องร่วมโฮงทาน 500 ตวยเจ้า อ้อ โฮงทานเอาน้ำดื่มไป 10 แพ็คเจ้าค่ะ ก่ำลังออกจากบ้าน รถแวะเอาพวงมาลัย โอ้ ขอบใจ๋เน่อหล้าเน่อ อีหล้าน้องพนิตา พรหมมินทร์ ออกจากแม่แตงมาแล้ว อีดู โอ้ เขาอยู่ไก๋ เขาก็เดินทางเจ๊าเนาะ มาเถิงก็เอารถมาจอดหน้ากุฏิเพ่อีหล้า มากิ๋นข้าวต้มก่อน ก็ว่าจะซื้อมาถวายตุ๊ปี้ก็แล้วแต่ ร่วมโฮงทานก๋วยเตี๋ยวแหม 500 เอาน้ำดื่มมาแหม 10 แพ็ค แล้วก็จะแวะเอามาลัยตี้กาด ตี้กาดตลาดหลับเจียงใหม่เนาะ สาธุเน่อ โยมน้องพนิตา พรหมมินทร์ ศรัทธาเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคนเนาะ ฟังอยู่ตี้ไหนตังใด อยากจะโทรมาหื้อก๋ำลังใจ๋ อยากจะโทรมาสนทนาอู้จ๋าหยังตวยก็เจริญปอนเน่อ แม่คำนวณมีรถก่อแม่ เจ้า ได้รถแล้วเนาะ ได้แล้ว แล้วก็คุณหมอเปิ้นมีธุระอยู่ แล้วก็เปิ้นจะออก 9 โมง เปิ้นว่ามันจะตันว่ะ 9 โมงนี่ก็ตันรดน้ำดำหัว แต่บ่ตันอันสืบจะต๋าม เป๋นหยังอี้แม่ เป๋นหยังเน่อ จะเอา เปิ้นเอาไข่ไปลวกไข่ จะไป เปิ้นจะเลี้ยงเพล เขาอาจจะไปเลี้ยงโฮงทานหัวหยังหัวนะ ไปตันเปิ้นหยัง เออ โอ้ ก็ต๋ามนั้นน่ะ เปิ้นติดหยังอยู่ก้า เป๋นหยัง เอา พอมาเถิงก็มีอยู่ เอามาเต๊อะละ ก็เอามาถวายใส่สังครูบาอาจ๋ารย์ก็แม่ เนาะ ใจ้ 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 อ๋อ เจ้า เจ้า ใส่สังซ้ำดี เออ นี่ก็ได้เนาะ เจ้า โยมแม่ เจ้า เจ้า สาธุแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า โยมแม่คำนวณบ้านดินดำเนาะ ดำเนาะ สาธุ ขอบคุณอนุโมทนาบุญกับอี่แม่เป๋นอย่างสูง ได้ร่วมบุญร่วมกุศลกั๋นมาโดยตลอดเนาะ ศรัทธาญาติโยมหมู่เฮาเจ้าข้าตังหลายนี้ บ่เกยละ บ่เกยลืม บ่เกยทอดเกยทิ้งกั๋น มีกิจกรรมสำคัญสำคัญ ปี้น้องลำปางเฮาก็แสดงพลังเฮาเป๋นคลื่นสีขาวตวยเปิ้นมาเมินแล้ว บางคนก็บ่เกยแสดงตั๋ว แต่วันนี้ได้แสดงตั๋วกั๋นแล้ว เฮาจะได้หื้อเปิ้นหันพลังคนลำปาง ทุกพื้นที่เนาะ อาตมาขออู้เอิญเจิญจวนผ่านตรงนี้ไปเถิงจาวลำปางทุกท่านทุกคน งานนี้จะสำเร็จได้ก็เพราะจาวลำปางผู้เป๋นเจ้าคนต้อนฮับนะ คนต้อนฮับคือลำปางเนาะ ต้อนฮับแขกบ้านแขกเมือง คลื่นสีขาวครอบครัวของเฮาตี้จะมาทุกสารทิศ แป้ น่าน พะเยา เจียงฮาย ลำปูน เจียงใหม่ ทุกตี้ทุกแห่ง เปิ้นจะมาหาเฮา เฮาก็ปฏิสันถารต้อนฮับโดยดีแน่นอน วันนี้อาตมาและท่านอาจารย์พระมหานพดล สุวรรณเมธีเต็มที่เนาะ ใผขี้หลงขี้ลืม โอ้ อาจ๋ารย์อี่แม่ใค่ได้ ใค่กิ๋นอ้อพญาแต๊นา อี้นะ ก็มาจิมอ้อพญาตวยกั๋นเนาะ ศรัทธา แม่น้อยทาอาสาได้มาก่อ บ่ได้มาก้า จ้า เดี๋ยวจะไปเจอกั๋นเนาะ จ้า เจอกั๋นก่อ เจ้า เจอกั๋นละ เดี๋ยวไปเจอ เจ้า ขอบคุณอี่แม่เด้อ จ้า แม่เป๋นก๋ำลังใจ๋เด้อ เจ้า สาธุ สาธุ แม่น้อยทาอาสาบ้านท่าโทก เอ้า ศรัทธาญาติโยม ตี 4:57 แล้ว ใผโทรมาหลังรายก๋านนี้ อาตมาขออนุญาตบ่ฮับเนาะ ก็เดี๋ยวจะไปตั้งเครื่องตั้งอะหยัง ตี้อันก๋องอำนวยก๋านเนาะ จะตั้งเครื่องถ่ายทอดสด 6 นาฬิกา ฉะนั้นในช่วงนี้จะพักไปตั้งเครื่องก่อน เดี๋ยวตี 5 ครูบาอาจ๋ารย์เปิ้นเข้ารายก๋าน 6 โมงก็จะได้ออกอากาศต่อเลย บ่ได้พัก บ่ได้ผ่อน บ่ได้หย่อนละ วันนี้นะ ยาวเหยียดไปเถิงบ่ค่ำบ่คืนไปละ ศรัทธา อ้าว ศรัทธาญาติโยมท่านสาธุชนคนดีตังหลาย พร้อมแล้ว ก็ขอขอบคุณทุกท่าน วันนี้มาปบมาปะกั๋นตี้วัดบรรพตสถิต หื้อท่านเจ้าตังหลายตี้ติดต๋ามฮับฟังรายก๋านอยู่ดีมีสุข อายุมั่นขวัญยืน มั่งมูลตุ้นเต๊ากั๋นจุผู้จุท่านจุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง